ตี้สูงส่ง คุณประสงค์ตี้สูงเลิศ อันก่อเกิดเป๋นพระรัตนตรัย ก็ถวายความเคารพนอบนบ ครูบาอาจ๋ารย์พระสงฆ์องค์เจ้าทุกรูปทุกต๋น ขอเจริญปอน ป้อออกแม่ออกศรัทธา นักศีลนักบุญ ทุกท่านทุกคนตี้ก่ำลังรับฟังรายก๋านธรรมะ เพื่อสืบสานและเพิ่มแรงบันดาลใจ๋จากวัดชัยสถาน วันนี้วันพุธตี้ 25 ธันวาคม 2567 ซึ่งเป๋นวันใก้จะสิ้นเดือน เริ่มจะเข้าปี๋ใหม่ 2568 แล้วนะ ตางรายก๋านธรรมะเพื่อสืบสานและเพิ่มแรงบันดาลใจ๋จากวัดชัยสถาน จึงออกรายก๋านวิทยุวัดฝายหิน ตี้คลื่น 104.5 เมกะเฮิรตซ์ ซึ่งมีท่านอาจ๋ารย์พระครูสมุห์ วิสุวัฒน์ วรจิตโจ เป๋นนายสถานี คอยอำนวยความสะดวกหื้อกับตางรายก๋าน มีท่านอาจ๋ารย์พระครูประภัสชัยคุณ เจ้าคณะตำบลสันปูเลยเขต 2 เจ้าอาวาสวัดชัยสถาน พร้อมกับผมอาตมาภาพ พระครูสิริอมราภิรัตน์ เจ้าอาวาสวัดอมรารามสันอุ้ม เชิงดอย อำเภอดอยสะเก็ด เชียงใหม่ เป๋นผู้ดำเนินรายก๋าน วันนี้ก็มาพบปะกับท่านผู้ฟัง หลังจากบ่ได้มาเมินเป๋นเดือนละนะศรัทธา งานราษฎร์งานหลวงงานหยังสะปะ งานกิจนิมนต์พ่อง เลยบ่ได้มาปะศรัทธา ก็คง ท่านอาจ๋ารย์พระครูประภัสเปิ้นก็จัดก๋านในส่วนนี้นะ อาจจะมีจัดรายก๋านเอง แล้วว่าเอาเทปมาเปิดหื้อศรัทธาผู้ฟังได้รับฟังกั๋น หรือบางครั้งอาจจะมีงานตางสถานีเปิ้นไปจัดสดนะ รายก๋านสดตี้มีก๋านมีงานตี้จะต้องนำคลื่นวิทยุไปเป๋นสื่อหื้อกับศรัทธาท่านผู้ฟังทั้งหลายได้รับทราบกั๋น แต่วันนี้มาปะกับศรัทธานะ ก่อนจะสิ้นปี๋นะ ก่อนจะสิ้นเดือน วันนี้ก็เช่นเคยนำธรรมะมงคลมาฝากนะ เนื่องในวาระที่จะเริ่มต้นพุทธศักราชใหม่ ก็จะได้นำธรรมะปี๋ใหม่ พรปี๋ใหม่หื้อกับศรัทธาญาติโยมได้รับฟังกั๋นนะ สิ่งที่จะมอบหื้อก็คือธรรมะนั่นเอง ธรรมะมงคลนะ ซึ่งเป๋นสิ่งตี้ดีงามตี้พุทธเจ้าได้ตรัสไว้ว่า สัพพะทานัง ธัมมะทานัง ชินาติ ก๋านหื้อทานนะ ก๋านหื้อธรรมะเป๋นทานเนี่ยนะ หรือว่าก๋านหื้อทานด้วยธรรมะนะ เป๋นก๋านชนะทุกสิ่ง บ่ว่าจะใผจะหื้อหยังก็ต๋าม ก๋านหื้อเนี่ยเป๋นสิ่งตี้ดี ดีกว่านะ ดีกว่า ชนะก๋านหื้อตังหมดตังมวล บ่ว่าจะเป๋นก๋านหื้อหยังก็ต๋าม แต่ก๋านหื้อธรรมะนะ หื้อความดีนะ หื้อความเข้าใจ๋นะ หื้อธรรมะกำสอนของพระพุทธเจ้าเนี่ย เป๋นสิ่งตี้ดีวิเศษนะ วันนี้ก็ขอนำธรรมะนี้เนี่ยมอบเป๋นของขวัญนะ คือกับท่านผู้ฟัง รายก๋านธรรมะเพื่อสืบสานและเพิ่มแรงบันดาลใจ๋จากวัดชัยสถานตี้คลื่น 104.5 เมกะเฮิรตซ์ ออกวิทยุตี้วัดฝายหิน ซึ่งท่านสาธุชน คนใจ๋บุญ นักศีลนักบุญ ป้อออกแม่ออกตังหลาย อยากจะสนทนาธรรม ถามธรรมะ ปัญหาธรรมะต่างๆ ตี้ฟังไปแล้วอาจจะยังบ่เข้าใจ๋ก็ยินดี ตางรายก๋านก็ยินดีตี้จะนะ รับฟังข้อสงสัยตี้ศรัทธามีข้อสงสัยอยู่ครับ ตางรายก๋านก็เปิดโทรศัพท์ รับโทรศัพท์จากศรัทธานะ ตี้เบอร์โทร 053-114-332 นะ 053-114-332 นะ 053-114-332 นะ ซึ่งศรัทธาก็สามารถตี้จะ โทรมาสนทนาธรรมกั๋น หรือว่ามาแลกเปลี่ยน หรือว่า มานำสิ่งตี้ดีๆ ข้อคิดดี มาฝากกับท่านผู้ฟังตี้รายก๋านธรรมะนี้ได้ตลอดเวลา ช่วง 2 โมง ตั้งแต่บ่ายโมงเถิง 3 โมง เต็มๆ เลย ศรัทธาฟังธรรมะเต็มอิ่มวันนี้นะ ใผมีข้อสงสัยก็เรียนเชิญเจริญพรได้ 053-114-332 นะ 053-114-332 053-114-332 วันนี้ก็ว่าจะนำธรรมะมงคลนะ ธรรมะมงคลมาฝากศรัทธานะ เฮาก็ฟังมาเมินแล้ว ธรรมะ ธรรมะนะ บางคนถ้ามีกำถามอย่างเปิ้นถามกั๋นในสื่อโซเชียลว่า ธรรมะคืออะหยัง ก็อธิบายลำบากเนาะ ธรรมะคืออะหยัง เนี่ย ในฐานะตี้อาตมาเป๋นผู้ตี้แสดงธรรม เป๋นผู้ตี้บอกธรรม ได้เรียนธรรมะ ได้เรียนบาลีมา ก็จะขออธิบายความว่าธรรมะหื้อศรัทธาฟังก่อนนะ อันนี้ก็เป๋นความรู้ใหม่ๆ จากรายก๋านธรรมะเพื่อสืบสาน เพิ่มแรงบันดาลใจ๋จากวัดชัยสถานนะ หื้อกับต้านผู้ฟังได้ฮับทราบว่าธรรมะคืออะหยัง ในมุมมองของผู้จัดนะ ของผู้จัดคือของอาตมานะ อาตมาได้เรียนบาลีว่ามาก็ กำว่าธรรมะเนี่ย ท ร ร ม เนี่ยนะ ท ธง ร เรือสองตั๋ว แล้วก็ ม ม้า เนี่ยนะ มาจากบาลีว่า ธรธาตุ มาจากธรธาตุ ในความทรงไว้นะ ทรงไว้ ประคองไว้นะ สภาพของสิ่งนั้นๆ เนี่ย อันนี้กำแปลของว่าธรรมะนะ ธระเนี่ย ตั๋วเนี่ยนะ แปลว่าทรงไว้ ทรงไว้ซึ่งสภาพทุกสิ่งทุกอย่างตี้เป๋นสภาพ สภาวะของมันน่ะนะ เช่น ไฟก็ทรงไว้ซึ่งความร้อนเนี่ยนะ มันก็เป๋นสภาพของไฟนะ ไฟต้องฮ้อน สภาพนี้ก็ทรงไว้ ถ้ามันบ่ฮ้อนก็บ่ใจ้ไฟละ เนี่ย งั้นนี่ก็เป๋นความหมาย เป๋นมาจากกำแปลตี้ว่าทรงไว้อะนะ ทรงไว้ซึ่งความร้อนก็คือไฟนะ ลมก็ทรงไว้ซึ่งความไหวไปมานะ ถ้าบ่ไหวไปมาก็บ่เป๋นลมละ นี่สภาพของลม นี่ ดินทรงไว้ซึ่งสภาพเข้มแข็ง เนี่ย ตี้เฮาอยู่เนี่ยนะ สภาพตี้เป๋นก้อน เป๋น นะ รวมตั๋วกั๋น นี่เป๋นสภาพทรงไว้ซึ่งปกติของมันนะ น้ำทรงไว้ซึ่งความเอิบอาบนะ ซึ่งความจุ่มเย็นเนี่ย เป๋นต้น ลักษณะของน้ำเนี่ยเนาะ ทรงไว้ซึ่งความ สภาพของสิ่งนั้นๆ นะ ธาตุทั้งสี่ ดิน น้ำ ไฟ ลม หมู่เนี่ย เป๋นสภาพตี้ทรงไว้ของตั๋วของมันเอง นี่ ในความหมายของว่าธรรมะ เปิ้นจึงว่าธรรมชาติ ธรรมชาติ ชาติก็คือก๋านเกิดในลักษณะของแต่ละอย่างละอย่างมันรวมกั๋นเป๋นธรรมชาตินะ ปรุงแต่งกั๋นเกิดขึ้นนะ ก็เป๋นธรรมะนะ ธรรมะก็คือทุกสิ่งทุกอย่างตี้ทรงไว้สภาพของมันน่ะนะ อันนี้ในความหมายมุมมองของผู้จัดนะ แปลต๋ามนะ เอาความหมายตี้แปลนะ ความหมายต๋ามกำแปลตี้ว่าธระในความทรงไว้นะ ทอทหาร เอ้ย ทอธง รอเรือเนี่ยนะ แล้วมอม้านั่นก็เป๋นนะ เป๋นปัจจัยนึ่งนะ ตี้ธรรมะนะ เป๋นหลักของภาษานะ รอเรือแหมตั๋วก็เป๋นซ้อนนะ มอม้ามาจากยุนะ อาจจะยุปัจจัยแป๋งยุเป๋นมะ มะเนี่ยนะ ในนี้เป๋นธรรมชาติ ธรรมะ ความหมายของธรรมะเนี่ย วันนี้ก็ญาติโยมอาจจะบ่เคยได้ยินตี้ไหนนะ หรือว่าได้ยินแล้วอาจจะลืมนะ ได้ยินแล้วอาจจะลืมว่า ถ้ามีใผถามว่าธรรมะคือหยัง ก็ตอบว่าทุกสิ่งทุกอย่างแหละนะ ความตี้มีอยู่จริงของทุกสิ่งทุกอย่างนะ ทรงไว้ซึ่งสภาพของมันนะ นี่คือธรรมะนะ ซึ่งมันเป๋นความหมายกว้างๆ เนาะ ถ้าเฮาได้ยินนะ ให้ได้ยินพระสวด กุศลาธัมมา อกุศลาธัมมา มันมีกำว่าธรรมด้วยนะ มีกำตางหน้านาม หน้ากำว่าธรรมะด้วย กุศลานะ ธรรมตี้เป๋นกุศล นี่ มันก็ทรงไว้ซึ่งกุศล สภาพทรงไว้ซึ่งกุศลของธรรมนะ กุศลธรรมนะ ธรรมทรงไว้ซึ่งอกุศล เรียกอกุศลธรรม นี่ และธรรมตี้ทรงไว้ซึ่งสภาพตี้เรียกอกุศลและกุศลบ่ได้ เป๋นอัพยากฤตนะ บ่ใจ้ ไม่ใช่กุศลและอกุศลนะ เป๋นอัพยากฤตธรรมนะ อัพยากตธรรม ซึ่งบ่ใจ้ทั้งสองอย่างนี่ ก็เป๋นความหมายนะ ตี้เฮาเรียกร้องกั๋น เรียกร้องธรรมะนะ เปิ้นก็ฮ้องว่าจริยธรรมนะ จริยธรรมนี่ ไม่ ธรรมตี้ควรประพฤติปฏิบัติต๋ามนะ กฎของธรรมชาตินะ กฎของหน้าตี้ต่างๆ หน้าตี้ธรรมชาติความเป๋นพ่อเป๋นแม่ ธรรมชาติความเป๋นลูกเนี่ย ปฏิบัติต๋ามระเบียบต๋ามกฎนั้นนะ ก็เป๋นจริยธรรมนะ ธรรมตี้ควรประพฤตินะ ตี้เฮาว่าคนเดี๋ยวนี้บ่มีธรรมะธัมโม ก็คือบ่มีจริยธรรม และก็บ่มีคุณธรรมนะ คุณธรรมเนี่ยมีกำว่าคอควาย สระอุ นอเณรนะ คุณะแปลว่าสิ่งตี้เป๋นประโยชน์นะ สร้างประโยชน์หื้อเกิดขึ้นนะ มีประโยชน์กับเฮา เฮาคุณธรรม ธรรมนั้นนี่มีคุณ เช่นเมตตาธรรมก็เป๋นคุณธรรมอย่างนึ่งนะ เมตตาธรรมก็เป๋นคุณ เป๋นธรรมะตี้มีประโยชน์ เปิ้นฮ้องว่าคุณธรรมนะ คนเดี๋ยวนี้เป๋นใดบ่มีคุณธรรม บ่มีจริยธรรมเนี่ย ตี้ได้ยิน นี่เป๋นความหมาย ความหมายแต่ละกำละกำนะ แต่ถ้าจะถามว่าธรรมะคืออะหยัง ก็ตอบรวมๆ ก็คือธรรมะตี้ทุกสิ่งทุกอย่างตี้มีอยู่จริงนะ ต๋ามตี้ต๋าได้เห็น หูได้ยินนะ หูดังได้กลิ่นนะ ลิ้นได้ลิ้มรสนี่ ตี้เฮาได้สัมผัสต๋ามอายตนะตังหกอย่าง หกประก๋าน ต๋า หู จมูก ลิ้น กาย และใจ๋นะ เป๋นธรรมะตังนั้นเลย ทุกสิ่งทุกอย่างเป๋นธรรมะนะ แต่จะแยกย่อยออกไปเป๋นธรรมอย่างกุศลธรรม อกุศลธรรม เป๋นจริยธรรม เป๋นอกุศลธรรม เป๋นคุณธรรม เป๋นอะหยังหลายๆ อย่าง ธรรมๆ นี่นะ หรือเฮาก็คงได้ยินว่าปาปธรรม บุญธรรม หรือว่าบุญกรรมอย่างนั้นเนี่ย ก็เป๋นนะ ธรรมะตังนั้น แต่จะแยกเป๋นดีบ่ดี กุศลอกุศลนี่ ก็หื้อความหมายแหม ปลีกย่อยไปแหมนะ แต่ละอย่างละอย่างนี่ แต่ละอย่างละอย่าง อันนี้อู้ในเบื้องต้นก่อนว่าฮะ จะหื้อธรรมะ จะบอกธรรมะ จะหื้อธรรมะกับศรัทธาญาติโยม ญาติโยมก็ต้องฮู้ว่าธรรมะคืออะหยังนะ ศรัทธาท่านผู้ฟังก็คือต้องฮู้ก่อนธรรมะคืออะหยังนะ ธรรมะโดยรวมภาพรวมใหญ่ๆ จริงๆ นะ คือสรรพสิ่งทุกสิ่งเนี่ยตี้มีในจักรวาลเนี่ยเป๋นธรรมะหมดเลย เป๋นธรรมะ ดินน้ำไฟลม มันก็เป๋นธรรมะ เป๋นธรรมะนะ สภาพทรงไว้ซึ่งสภาพของมันนะ สภาพของมันนะ ดีก็ทรง สภาพทรงไว้ซึ่งความดีนะ เปิ้นฮ้องกุศลธรรม นี่ กุศลธรรม ซึ่งเป๋นสภาพตี้ฮ้อง ตี้เฮาฮ้องว่าคุณธรรมนะ จริยธรรม ธรรมตี้เป๋นกุศลนะ ธรรมตี้เป๋นธรรมตี้ควรประพฤติปฏิบัตินะ คุณธรรมนะ ธรรมตี้มีคุณประโยชน์นะ สร้างคุณประโยชน์หื้อกับคนตี้มี เช่นเมตตาเนี่ยก็เป๋นคุณธรรม กรุณาก็เป๋นคุณธรรม ธรรมหลายๆ อย่างเป๋นคุณธรรมนะ แล้วเฮาคงจะเกยได้ยินว่ารูปธรรม นามธรรม รูปธรรม รูปธรรมคือสภาพตี้หันด้วยต๋า สัมผัสด้วยต๋า ด้วย เสียง ได้ยินด้วยหู ดูด้วยตา ยินด้วยหู ดูด้วยตา นะ ลิ้มรสด้วยลิ้น นะ สัมผัสกลิ่นด้วยจมูก นี่ สิ่งเหล่านี้สัมผัสได้ สิ่งที่เฮาสัมผัสด้วย เปิ้นฮ้องว่ารูปธรรม สัมผัสด้วยห้าอย่างนะ ด้วยตา หู จมูก ลิ้น ก๋ายนะ ก๋ายไปสัมผัสนะ ไปยุบว่ามันแข็ง มันอ่อน นี่ สิ่งเหล่านั้นเรียกว่ารูปธรรมนะ ตี้สัมผัส ตี้ปรากฏแก่สายตาตี้เฮาหันนะ ขนาดกว้างวา กว้างเต้าอั้น ยาวเต้าอั้นนะ เป๋นรูปทรง รูปทรง รีสี่เหลี่ยมอะหยัง เป๋นเหลี่ยม เป๋นรูปนั้นรูปนี้เนี่ย อันนี้ก็เป๋นรูปธรรม เป๋นรูปธรรม ได้ยินเสียง สัมผัสได้ยินเสียง อย่างศรัทธาได้ยินเสียงเนี่ย ได้ยินเสียง ก็เป๋นรูปธรรม ก็เป๋นรูปธรรม ตี้สัมผัสได้ด้วยอายตนะห้าประก๋าน แต่สิ่งที่สัมผัสได้ด้วยอายตนะเดียวคือใจ๋นะ ใจ๋สัมผัสนะ ใจ๋ไปสัมผัสกับอารมณ์นะ เปิ้นฮ้องว่านามธรรมนะ นามธรรมนะ รูปธรรม นามธรรม รูปธรรมนี้สัมผัสได้ด้วยนะ อายตนะห้า คือต๋า หู จมูก ลิ้น ก๋ายนะ ยกเว้นใจ๋ ใจ๋นี้จะสัมผัสกับนามธรรม นี่ เฮาจะฮู้บ่ฮู้ ก็อาศัยนามธรรมนี่แหละนะ เป๋น คือใจ๋เฮานี่แหละนะ ศรัทธา ใจ๋เฮานี่สำคัญนะ ใจ๋เฮาสำคัญ อายตนะตังหลายเนี่ย เถิงมันมีอยู่ แต่เฮาก็บ่ฮู้ได้ว่ามันคืออะหยัง เช่น ต๋าเฮาไปสัมผัสรูปเนี่ย เฮามีต๋าได้หันรูป หันรูปเป๋นสี เป๋นแสงนะ แต่เฮาบ่สามารถฮู้ได้ว่ารูปนั้นคืออะหยังนะ เช่น หันคนนะ หันคน ถ้าบ่มีใจ๋นะ ไปสัมผัส ไปรับรู้นะ ไปรับรู้ แต่ต๋าไปสัมผัสแล้ว แต่ว่าใจ๋ต้องรับรู้ ผ่านมาตี้ใจ๋ก่อน หื้อใจ๋ไปเป๋นผู้ฮู้เนี่ย ฮู้ว่ารูปนั้นคืออะหยังนะ เฮาก็จะฮู้ได้ด้วยใจ๋ เช่น คนนั้นเป๋นป้อเป๋นแม่ คนนั้นจื้อว่าอันนั้นนี่น่ะ มาจากใจ๋ตังนั้น ถ้ามีกับต๋าบ่ดายนี่ก็หันเพียงเป๋นรูปบ่ดายนะ แต่ถ้าบ่มีใจ๋จะบ่ฮู้เลย นี่แยกแยะระหว่างรูปธรรมกับนามธรรม รูปนี้เป๋นสัมผัสได้จริง แต่ว่าบ่ฮู้ บ่เกิดวิญญาณ ภาษาพระฮ้องว่าวิญญาณคือตั๋วฮู้นะ ฮู้แจ้งเนี่ย เวลาต๋าไปสัมผัสรูปจะฮู้ว่ารูปนั้นคือรูปอะหยัง รูปบ้าน รูปรถ รูปภูเขา รูปแม่น้ำทะเลนะ เฮาจะฮู้ได้ด้วยใจ๋ของเฮาไปฮู้ เสียงก็เหมือนกั๋น นี่ อันนี้เสียงนี่ก็ยิ่งชัดเลย เสียงนะ เถิงแม้บ่มีต๋าแต่ได้ยินเสียง อาจจะปอนะ เปิ้นว่า ถ้าบ่มีต๋า มันก็จะบ่ฮู้ว่าอันนั้น สิ่งตี้เฮาได้ยิน แต่ก็หูนี่มีหน้าตี้ได้ มีหน้าตี้ฟังนะ ฟังว่าสิ่งนั้นคืออะหยังอะหยังเนาะ นะ สิ่งตี้เฮาฟังน่ะ เสียงฟ้าผ่า เสียงรถยนต์ เสียงฝนตก แม้แต่เสียงอาตมากำลังอู้ออกจากรายการนะ ผ่านไปยังเครื่องวิทยุนะ ตี้ศรัทธากำลังเปิดรับฟังอยู่เนี่ยนะ ถ้าบ่มีใจ๋ ถ้าบ่มีใจ๋นี่จะบ่ฮู้ว่า เออ ตุ๊เจ้าต๋นนี้คือใผนะ แม่นก่อ ศรัทธา ถ้าบ่มีใจ๋จะบ่ฮู้เลย บ่มีใจ๋ บ่มีนามธรรมเนี่ย จะบ่ฮู้ว่าเสียงใผ จะบ่สามารถแยกแยะได้ เพราะว่าบ่มีใจ๋เป๋นผู้แยก เป๋นผู้ฮู้ เนี่ย ไปฮับฮู้เสียงนั้น นะ เสียงนั้น อย่างศรัทธาฟังบ่อยๆ เนี่ยก็จ๋ำได้เนาะ ก๋านจ๋ำนี่เป๋นคุณลักษณะของจิตใจ๋นะ เปิ้นฮ้องว่าสัญญาจ๋ำ เนี่ย อย่างศรัทธาฟังบ่อยๆ ก็จ๋ำได้ตุ๊เจ้าต๋นนั้น นะ ครูบาอาจ๋ารย์รูปนั้น นะ จ๋ำได้กระทั่งแม้ก๋านออกรายก๋าน นะ เวลาตะอั้น นะ แล้วก็จ๋ำได้ด้วย จ๋ำเกือบทุกคน เพราะว่ามีใจ๋ มีส่วนของใจ๋มันเป๋นก๋านจ๋ำ ก๋านจ๋ำก็เป๋นก๋านฮู้อย่างนึ่งอะ ฮู้จ๋ำได้หมายฮู้นะ จ๋ำได้หมายฮู้ อย่างเสียงอาตมาก็ไปอย่าง เสียงครูบาอาจ๋ารย์ก็ไปแหมอย่าง อย่างเสียงอาตมาอาจจะเสียงบ่หล่อเหมือน บ่หล่อครับ เหมือนกับครูบาอาจ๋ารย์รูปอื่น นะ เสียงแบบเนี้ย นะ เสียงแบบลูกทุ่ง ลูกทุ่ง นะ เสียงลูกทุ่ง ลูกทุ่ง นะ ก็จ๋ำได้เลยว่า เออ ต๋นนี้ตุ๊เจ้าสันอุ้มล้อเนี่ย ก่ำลังอู้อยู่เนี่ย ศรัทธาก็จ๋ำ อันนี้อาตมาก่ำลังอธิบายเกี่ยวกับธรรมชาติ นะ ธรรมะเนี่ย รูปธรรมกับนามธรรมสัมผัสกั๋น นี่ศรัทธาฟัง วันนี้อาจจะอู้ลึกพอสมควรแหละเนาะ เป๋นธรรมะตี้จะมอบความฮู้หื้อกับศรัทธา นะ เป๋นธรรมะ นะ ธรรมะก็คือสิ่งตี้มีทุกสิ่งทุกอย่าง นะ ธรรมะตี้เฮาได้ยินบ่อยๆ ว่าเป๋นกำสอนของพระพุทธเจ้า อันจริง พุทธเจ้าก็แม่นอยู่นะ แต่ส่วนบางอย่างพุทธเจ้าก็บ่ได้สอน อันนั้นก็เป๋นธรรมะเหมือนกั๋น เพราะว่าตี้พุทธเจ้าได้สอนเปรียบเหมือนแค่ใบไม้ในกำมือนะ ไม้ประดู่ลายนะ แค่เอาใบไม้ในฮูดมากำมือเนี่ย พระองค์ก็อุปมาอุปไมยว่า สิ่งตี้พระองค์ได้สอนเนี่ย มีเปรียบเหมือนกำไม้อยู่ในมือนะ ใบไม้ตี้อยู่บนต้นในป่านะมันนัก พระองค์ก็บ่ได้สอน สิ่งเหล่านั้นมันบ่เกิดนะ มันบ่เกิดประโยชน์ก็ว่าได้นะ ตี้จะบรรลุมรรคผล ตี้จะบ่ทำหื้อ ตี้จะทำหื้อป๊นจากทุกข์ได้นะ นอกจากธรรมะตี้อยู่ในกำมือเนี่ยนะ กำมือนะ ฉะนั้นธรรมะตี้ตังหลายตี้พระองค์ได้สอน บ่ได้สอนน่ะ มันอาจจะนักกว่าตี้พระองค์สอน แต่พระองค์ฮู้หมดนะ ทุกสิ่งทุกอย่าง แต่ว่ามันจะนักล้ำไปนะ มันจะนักล้ำไป มันบ่เกิดประโยชน์นะ บ่เกิดประโยชน์แก่ผู้ฟังนะ บางอย่างเนี่ยนะ พระองค์ก็ฮู้หมดนั่นแหละ แต่เอามาสอนหื้อคนได้ปฏิบัติต๋าม คนได้ฮู้ต๋ามนะ ได้ฮู้โตยว่าธรรมะตี้พระองค์ได้ตรัสรู้มาได้นะ ตี้มันเป๋นประโยชน์แก่ตั๋วเฮาเนี่ย มีหยังพ่อง นี่ มีหยังพ่อง อันนี้ก่ำลังอธิบายความหมายของธรรมะ ระหว่างรูปธรรมนามธรรมตี้มันเกี่ยวโยงกั๋นนะ ศรัทธา ศรัทธาฟังว่า ต๋าไปสัมผัสกับรูปนะ หูไปสัมผัสกับเสียงเนี่ยนะ กลิ่นไปสัมผัสกับหูดังจมูกของเฮาเนี่ยนะ ถ้าบ่มีใจ๋มันก็บ่จะฮู้ว่ามันเหม็นมันหยัง เพียงแต่สูดบ่ได้ เอาลองสังเกตอยู่เกี่ยวกับก๋านฟังกั๋นแล้วกั๋นเนาะ ถ้าใจ๋บ่ไปสนใจ๋นะ เสียงก็คือเสียงแหละ แม่นบ่ ถ้ามันมีเสียงดังเกินขนาด หรือว่าเสียงตี้มีเสียงนินทาเฮาอะ เฮาจะสนใจ๋ตันทีเลยแม่นก่อ ศรัทธา เสียง อย่างเสียงเครื่องบินเนี่ยนะ คนตี้อยู่ใก้สนามบินเนี่ย วันแรกๆ ตี้เขาเปิดสนามบินเนี่ย โอ้ จะฮู้สึกรำคาญ เพราะว่ามันบ่เกยนะ ถ้ามันเกยแล้วก็บางครั้งลืมไปเหียว่ามันขึ้นมันลงนะ เพราะว่าบ่ไปสนใจ๋มันน่ะนะ รูปธรรมก็คือหูของเฮาไปสัมผัสกับเสียง แต่ว่าใจ๋นะ ใจ๋เฮาบ่ไปสัมผัสโตยอะนะ บ่ไปสนมันน่ะ นะ ไปสนว่าเสียงหยัง มันก็บ่มีผลต่อใจ๋เฮา มันก็ ศรัทธา บ่มีผล แล้วก็บ่ฮู้ว่า เอ๊ะ เสียงหยังนะ มันขึ้นหรือมันลงเนี่ย ตั้งตี้มันขึ้นมันลงต๋ามเวลาของมันนั้น ปกติถ้าเฮาไปสนใจ๋มันก็เสียงดังเนาะ ดังวี้วี้วี้ ใก้จะขึ้นจะลงอะนะ หูแทบจะพัง หูอื้อ เพราะว่าระหว่างรูปธรรมกับนามธรรมนี่มันสัมผัสกั๋นนะ สัมพันธ์กั๋นนะ รูปธรรมก็สิ่งตี้สัมผัสด้วยอายตนะทั้งห้า อายตนะทั้งห้าก็คือตี้เชื่อมตี้ต่อกั๋น ต๋าไปเชื่อมนะ ไปต่อกับรูปนะ เสียง หูนี่ไปต่อกับเสียงนะ เชื่อมกับเสียง เชื่อมกั๋น ถ้าสิ่งใดสิ่งนึ่งมันบ่ทำงาน มันก็บ่ต่อกั๋นได้ เช่น หูเฮาหนวกเนี่ย ก็บ่ได้ยินเสียง บ่ได้ยินเสียง จะเสียงดังมากใดก็บ่มีผลต่อหูเฮา เพราะว่าหูหนวกแล้ว เฮาบ่มีหูแล้วเนาะ นะ ต๋าบ่มี นะ ต๋าบ่มี ก็บ่มีผลต่อก๋านดูนะ บ่ได้ดูละ ใผตังใดอะหยังเกิดขึ้นนะ ทีวี สื่ออะหยังต่างๆ บ่มีโอกาสจะได้ดูนะ ได้ดูนะ ว่าอะหยังเกิดขึ้นนะ ละครอะหยังตี้ดีๆ ก็บ่ได้ บ่ฮู้ละ เพราะว่าต๋ามันบอดไปแล้วเนาะ หูหนวกต๋าบอดนะ อย่างต๋าบอดแต่ว่าหูยังดีอยู่ ก็ปอตี้จะ เปิ้นอู้หยังมาก็ปอได้ยินนะ ปอจะเดาได้นะ แต่ถ้าบอดมาแต่กำเนิดนะก็ยากเลย เพราะว่ามันบ่มีความจ๋ำจากก๋านดูนะ แต่ได้ยินนะ แต่ได้ยินก็เดาเอา เพราะจ๋ำเอาว่าคนนั้นเสียงใผ ป้อเสียงแบบนี้ แม่เสียงแบบนี้เนาะ จ๋ำเสียงเอา จ๋ำตางเสียง จ๋ำตางต๋านี่บ่หมดโอกาสแล้วนะ แต่บางครั้งอาจจะเดาเอาก็มี อย่างเปิ้นว่าต๋าบอดคลำช้างนะ ไปคลำช้าง คนตี้ต๋าบอดเนี่ย ไปคลำช้างก็อาศัยกายไปสัมผัสนะ กายไปสัมผัส กายเฮา มือเฮาเนี่ยไปยุบไปกำ ไปยุบไปกำ ถูกขาก็ว่า เอ๊ะ จ๊างนี่มันเหมือนเสาเนาะ เนี่ย ก็ได้จินตนาการว่าเป๋นเสา จริง เพราะว่ามันบ่มีต๋าแล้วเหรอ ต๋าบ่หัน จะตอบบ่ได้ว่าจ๊างมันเป๋นรูปร่างจาใดนะ รูปร่างจาใด เพียงแต่มีก๋าย มีหูเนาะ ได้ยินเสียงแป๊ด แป๊ด แป๊ดนะ มันฮ้อง เพียงจะจ๋ำเสียงมัน แต่รูปร่างนี่มันจ๋ำบ่ฮู้ละ ว่ามันเป๋นรูปร่างจาใด ไปกำถูกขามันก็ โอ้ อันนี้คงเป๋นเสาแน่เนาะ คล้ายๆ นะ ไปกำถูกหางก็คล้ายๆ ไม้กวาดเนี่ย ประมาณนั้นนะ ไปกำถูกหูก็เหมือนกระด้ง อย่างเป๋นนั้น ไปกำถูก ไปยุบถูกตั๋วมันก็เหมือนฝาเฮือนอย่างนะ ซึ่งเป๋นก๋านเดา ก๋านคาดเดาเอา บ่งบอกเถิงว่าอายตนะต้องมีพร้อมนะ อินทรีย์ต้องแก่กล้า ต้องพร้อมทุกอย่างนะ ต๋า หู จมูก ลิ้น อย่างศรัทธาท่านผู้ฟังทั้งหลายเนี่ย เกิดมามีอวัยวะครบนะ มีต๋า ต๋าก็บ่บอด มีหู หูก็บ่หนวก มีฮูดัง ได้สูดกลิ่น มีลิ้นก็ได้ลิ้มรสอาหาร ลำบ่ลำ นี่ มีเขี้ยวก็ไว้เคี้ยว ไว้กิ๋นข้าวนะ ไว้กิ๋นข้าว อะหยังตี้มันลำก็เคี้ยวกิ๋นได้สบายสบาย นี่ ก็ถือว่าโจคดีตี้มี เกิดมามีอวัยวะตี้ในก๋านดำรงชีวิตของเฮาเนี่ย ครบถ้วนได้เหมือนคนอื่น เถิงจะรูปบ่หล่อบ่สวย ก็มันใจ๊ประโยชน์ได้ก็ถือว่าโอเคละนะ โอเค เฮาสามารถไปทำบุญทำกุศล สร้างบุญสร้างกุศลได้ก็โอเคแล้ว ศรัทธา เพราะว่าสภาพร่างก๋ายของคนเฮาเนี่ย มันเสื่อมตึงวันน่ะ นะ มันเสื่อม คือมันต๋าย เซลล์ของเฮานี่มันต๋ายตึงวันน่ะ ศรัทธา ภาษาธรรมะก็คือว่าแก่เนาะ มันแก่ นะ เซลล์อ่อนๆ มันก็ต๋าย มาเป๋นเซลล์แก่ๆ อย่างเฮาเดินทางมาปี๋นึ่ง 365 วันนะ เซลล์เฮาก็แก่ไป 365 ไป 1 ปี๋ละ ปี๋หน้าก็จะแก่ไปแหม เนี่ย นะ อู้เรื่องแก่นี่ ใผบ่ค่อยได้อยากได้ยิน แต่ว่ามันเป๋นความจริงนะ ซึ่งเป๋นธรรมะตี้พุทธเจ้าได้หันน่ะ ว่า โอ้ สังขารร่างกาย สรรพสิ่งทั้งหลายเนี่ย มันตกอยู่ในกฎของไตรลักษณ์อะ มันมีเกิดขึ้น ตั้งอยู่ ดับไปนะ คือเกิด แก่ เจ็บ ต๋ายนั่นเอง นะ เป๋นธรรมชาติ ฉะนั้นปี๋ใหม่เนี่ย เฮาก็ควร นะ ควรตี้จะรับรู้ความเปลี่ยนแปลง นี่ ข้อแรกนะ ควรรับรู้ ยอมรับการเปลี่ยนแปลง นะ เถิงบ่ยอมรับก็ต้องรู้ว่ามันเป๋นจาอี้นะ พุทธเจ้าได้สอนความจริงหื้อกับมนุษย์โลกทั้งหลายเนี่ย ว่าสังขารร่างกายเนี่ย ยิ่งเวลาผ่านไปผ่านไปมันก็ยิ่งแก่ไปเรื่อยๆ นะ ยิ่งแก่ไปเรื่อยๆ นะ คนเฮา ก็จะได้หันความจริง นะ เมื่อยอมรับความจริงก็จะหันธรรมะ ศรัทธา หันความแก่เนี่ยนะ หันความแก่ เฮาพิสูจน์ความแก่ของเฮา นะ ได้หลายตี้หลายแห่งละ บนร่างกายของเฮาเนี่ยนะ บนตั้งแต่ปลายผม นะ บนหัวของเฮาเนี่ย นะ ความเปลี่ยนแปลงเนี่ย บางคนปี๋แล้วยังผมบ่หงอกเตื้อนะ ปี๋นี้มาแซมละนะ สีขาวๆ ขึ้นมาละ นี่ ก็จะหันความเปลี่ยนแปลงของร่างกาย บางคนทำใจ๋บ่ได้หรอ หัน โอ๊ะ มันเกิดมาหยังเนี่ย มันแมนออกมาจาใดเนี่ย บางคนตี้บ่เกยหัน เข้าใจ๋ว่ามันจะดกดำไปตลอดนะผม นะ สำหรับคนตี้ยังอยู่ในวัยหนุ่ม เข้าสู่วัยก๋างคนเนี่ย จะเริ่มเปลี่ยนแปลงหันชัดนะ ผมตี้เกยดกดำก็จะเปลี่ยนไปนะ ต๋าตี้เกยหันที เนี่ย ก็หันฝ้าหันฟางละนะ ต้องใจ๊ตั๋วช่วยนะ มีแว่นขยายนะ แว่นขยาย ถ้าบ่ใจ๊แว่นก็หันบ่ทีแล้ว นั่นเป๋นใผเนี่ย เป๋นลูกเป๋นหลานก็ยังหันบ่ทีบ่ชัดนะ เพราะว่ามันเปลี่ยนนะ ศรัทธา มันเปลี่ยนนะ ฉะนั้นปี๋ใหม่นี้ต้องมีเปลี่ยนแน่นอนนะ ญาติโยม แต่จะเปลี่ยนในทางดีบ่ดี แต่สังขารร่างกายนี้เฮาเปลี่ยนนะ บางคนก็บ่อยากหื้อมันเปลี่ยน ก็อยากจะหาวิธีป้องกั๋นบ่หื้อมันเปลี่ยน มันอยู่ถาวร มันอยู่นิรันดร์นะ เป๋นอมตะ ความหนุ่มก็ดุมนะ บางคนก็ดูคล้ายๆ นั้นนะ ก็ถือว่ามีบุญเปิ้นน่ะนะ เช่นบางคนบอกดูบ่แก่เลย 60 70 แล้วก็ยัง ผมก็ยังบ่หงอกเตื้อนะ ผิวพรรณก็ยังดูเป๋นหนุ่มอยู่เนี่ย บางคนเกษียณนะ ศรัทธา เกษียณ 60 ไปแล้วเนี่ย ดูยัง 40 ไปป๋ายๆ ก็มีบางคนนะ อันนั้นก็ถือว่าเปิ้นมีบุญนะ คนมีบุญนี่สังเกตว่ามีอายุ วัณโณ สุขัง พลังเนี่ยนะ อายุจะยืนนะ วรรณะผิวพรรณดีนะ บ่เหี่ยว บ่เหี่ยวนะ บ่มีฝ้ามีไฝนะ นี่ถือว่ามีบุญ อายุ วัณโณ สุขัง มีสุขภาพร่างกายเข้มแข็ง บ่เกยเจ็บป่วย บ่เกยเข้าโฮงยาเนี่ย เป๋นผู้มีบุญ เวลาตุ๊เจ้าเปิ้นหื้อปอนน่ะนะ อายุ วัณโณ สุขัง พลัง นี่แหละ เป๋นพรอันประเสริฐ ทีนี้เฮาจะเยียะจาใดหื้อพรอันประเสริฐเกิดขึ้นนะ ก็มีกำอธิบายอยู่ ศรัทธา แต่เถิงจาใดก็บ่ป๊นจากความแก่ ความเจ็บนะ ความต๋ายไปได้สักคนน่ะ เถิงบางคนอาจจะบ่แก่นะ ผมอาจจะบ่หงอกนะ เนื้อหนังมังสายังหนุ่ม แต่ไปแก่อย่างอื่น เช่นไปลุตังในอะนะ อวัยวะตังในเนี่ย นะ อย่างดาราเนี่ย หลายคนแล้วเหรอ 30 ป๋ายเนี่ย ต๋ายไปแล้วนะ ยังหนุ่มอยู่นะ นะ 40 ป๋าย ต๋ายไปแล้วนะ บางคน 20 ป๋ายยังมีเลย เนี่ย ดูตางภายนอกบ่แก่นะ แต่ว่าตางในมันแก่แล้วเนาะ อวัยวะตางในนะ ตับไตไส้ปอดตังหลายนะ มันทำงานบ่ดีแล้ว หมดสภาพ เนี่ย ตางในมันลุแล้ว เฮาผ่อบ่หันเนาะ เฮาผ่อบ่หัน แต่มันจะแสดงอาก๋านเจ็บก้าหยังก้าเนี่ยนะ ก่อนตี้เฮาจะละสังขารเนี่ยนะ บางครั้งก็หมอก็หมดปัญญาช่วย เพราะมันหมดสภาพนะ หมดสภาพของอวัยวะส่วนนั้นนะ มันหยุดก๋านทำงานละนะ หยุดก๋านทำงานนะ หลายๆ อย่าง อวัยวะหลายๆ อย่างตี้มันหยุดก๋านทำงานนะ ร่างก๋ายก็ไปบ่ได้นะ ทรุดโทรมลงนะ หรือเสียชีวิตในตี้สุดก็มีนะ วันนี้นำความจริงเนี่ย ตี้พุทธเจ้าได้สอน ได้หันมาแล้วก็มาสอน มาบอกหื้อศรัทธาได้ฮับทราบกั๋นนะ โยงมาจากตี้ว่าธรรมะคืออะหยัง อธิบายตั้งแต่เริ่มต้น หื้อศรัทธาได้ฟังกั๋นนะ แล้วก็ฝากธรรมะข้อนึ่งคือ นึ่ง หื้อนะ ยิ้มรับกับความเปลี่ยนแปลงนะ ยิ้มรับกับความเปลี่ยนแปลงว่านะ มีครูบาอาจ๋ารย์บางรูปบางท่าน เคยไปเตสน์ไปแสดงธรรมว่านะ เวลาความเปลี่ยนแปลงมาตกตี้ตั๋วเฮาก็หื้ออุทานออกมาว่า กูว่าแล้ว ถ้าเป๋นกำเมืองก็ฮาว่าแล้วนะ ฮาว่าแล้วมันจะเป๋นจาอี้นะ ฮาว่าแล้วจะเป๋นจาอี้นะ ต้องมีสักวันต้องเป๋นอย่างนี้นะ ฮาว่าแล้วผมต้องหงอก ฮาว่าแล้วเขี้ยวต้องหล่อน ฮาว่าแล้วหนังต้องเหี่ยวเนี่ยนะ นี่ บ่ใจ้ฮาว่านั้นนะ คือพระพุทธเจ้าได้หันแล้วก็มาบอกนะ มันเป๋นธรรมชาติบอกนะ ธรรมชาติสอนเฮาได้หันความแก่นะ ปี๋ใหม่ก็คือเฮาได้แก่แหมปี๋นะ ศรัทธา บางคนไปฉลองความแก่กั๋น ฉลองเต็มตี้นะ ฉลองความแก่ แตนตี้จะฉลอง เฮาได้หันความจริงของธรรมชาติ ธรรมะเนี่ยนะ ธรรมชาตินะ ธรรมชาติตี้พุทธเจ้าได้หัน ความแก่ ความเจ็บ ความต๋ายนี่แหละ หื้อต้องทำใจ๋ วางใจ๋หื้อถูก เถิงจะบ่เป๋นตุ๊กข์ไงนะ บางคนเป๋นเจ็บ เป๋นเอ็นอ่อน เป๋นโรค เป๋นภัยต่างๆ เนาะ นะ หน้าหมอง หน้าเศร้า เพราะว่าทำใจ๋ลำบาก กึ๊ดว่าตั๋วเก่าเป๋นคนเดียวประมาณนั้นน่ะ บางคนก็อยากจะต๋ายละโวยๆ เพราะว่ามันทรมาน แต่ก็ต๋ายบ่ได้ เพราะว่ามันยังบ่เถิงเวลา เฮาก็ต้องฮับสภาพนะ ฮับความเจ็บ ความปวดตี้มันเกิดขึ้นกับโรคภัยต่างๆ เนี่ยหื้อได้นะ นะ ต้องวางใจ๋ ต้องวางใจ๋หื้อยอมฮับมันหื้อได้อะนะ บางคนเป๋นโรคมะเร็ง หมอทำนายว่าจะต๋ายภายใน 3 เดือนเนี่ย ยิ่งฮู้ข่าวไปแล้วก็ทำใจ๋ลำบากกับเนี่ย โอ้ จะต๋ายแล้วก็เนี่ยนะ ใจ๋กระวนกระวายนะ อยู่บ่เป๋นสุขแล้วนะ นะ หน้าหมองหน้าเศร้าละ เฮาหยังมาวิบากกรรมขนาดนี้ หยังมาต๋ายง่าย คนอื่นยังบ่เป๋น หยังประมาณนั้นนะ ก็จะน้อยอกหมองใจ๋เนาะ แต่มันเหตุปัจจัยตี้เฮานั่นละ มากับเหตุกับใจ๋ของเฮา บ่ต้องโต้ษใผ บ่ต้องโต้ษผีสางนางไม้ บ่ต้องโต้ษเทพเทวาหยังต่างๆ มันเพราะเฮาทั้งนั้นน่ะ เกี่ยวกับเรื่องกิ๋นเรื่องเนี่ย โดยเฉพาะโรคภัยบางอย่างเฮาสร้างขึ้นมานะ นะ สร้างขึ้นมา 99 เปอร์เซ็นต์น่ะ เฮาสร้างขึ้นมาเองนะ ศรัทธานะ จากก๋านกิ๋น พฤติกรรมก๋านกิ๋นของเฮาเนี่ย ทำหื้อเกิดโรคเกิดภัยต่างๆ นะ บางคนมีความเจื้อเกี่ยวกับก๋านกิ๋น กิ๋นอันนั้นจะเป๋น มี มีพลัง มีเป๋นกิ๋นอันนั้นจะหนุ่มขึ้น อย่างประมาณ ก็ไปเจื้อคนอื่น ไปเจื้อกำแนะนำอื่น ยิ่งปัจจุบันเนี่ยเนาะ โอ้ เปิ้นโฆษณาขายอันนั้นขายอันนี้ แก้โรคอันนั้นแก้อันนี้นะ สะปะนะ เพราะว่ามันเป๋นวิธีหาเงินง่ายนะ เฮาก็ไปเจื้อ บางคนไปซื้อทุกตี้ทุกแห่งละนะ ทำหื้อสูญเสียสตางค์ไปโดยใช่เหตุนะ โดยใช่เหตุ เพราะว่าอยากจะหื้อโรคมันหายนะ โรคมันหาย เฮามาแก้ตี้ปลายเหตุ เฮาบ่แก้ต้นเหตุนะ เจ้นอะหยังตี้มันเป๋นต้นเหตุหื้อเกิดโรค เฮาก็ยั้งเหีย มันก็จะบ่เกิดนะ พุทธเจ้าว่ากรรมมันเกิดแต่เหตุนะ เกิดแต่เหตุตี้เฮาสร้างขึ้น มันก็สั่งสมกำน้อยกำน้อย มันก็แมนออกช่วงตี้เฮามีอายุนักแล้วนะ มันจะโผล่ผุดขึ้นมา กำอย่างกำอย่างนะ เป๋นแพ็กเกจมาเลยนะ เป๋นหลายๆ โรคตวยมานะ เป๋นจาอั้น บางคนก็ได้รับทุกขเวทนานะ หลายๆ คนก็ทำใจ๋ลำบากนะ นอนรอวันตี้จะจากไปนั่นนะ บางคน ยิ่งบ่มีลูกมีหลานมาดูแล โอ้ ซ้ำเป๋นวิบากกรรมเนาะ ศรัทธานะ ยิ่งน่าเอ็นดูสงสารนะ ฉะนั้นคนตี้ยังบ่เป๋นก็ควรตี้จะตรวจดูนะ ตรวจดูสุขภาพ คนแรกตี้จะตรวจก็คือตั๋วเฮานี่เองอะนะ ว่าอาก๋านมันเป๋นจาใดพ่องนะ มันหน้ามืดต๋ามัว มันวิงเวียน มันเมาหัว มันหยังต่างๆ เนาะ นะ หลังจากมันมีอาก๋านแล้ว เฮาก็ต้องไปนะ ตี้โฮงยา ไปหาหมอหื้อตรวจดูว่า ตังในมันลุ มันยังจาใด มันเป๋นอะหยัง มันจึงเป๋นจาอี้เนาะ คนตี้เป๋นหมอคนแรกตี้ดีตี้สุดก็คือตั๋วเฮานี่แหละ เพราะว่าเฮาฮู้จุดว่ามันเจ็บต๋าใดแม่นก่อ หมอนี่บ่ฮู้นะ ถ้าบ่ถาม ถ้าบ่อาศัยเครื่องเอ็กซเรย์ หรือว่าถามคนไข้น่ะนะ หมอจะบ่ฮู้นะ ก็ต้องถามอาก๋านของคนไข้ มันมีอาก๋านเป๋นจาใด มันเจ็บ มันปวดต๋าใดเนี่ย ถึงจะวินิจฉัยโรคได้ถูกต้องนะ อันถ้าคนไข้บอกผิดตี้ หรือบอกอาก๋านบ่ถูกเนี่ย หมอก็วินิจฉัยผิดเหมือนกั๋นนะ เออ วินิจฉัยผิดก็หื้อยาผิด ยิ่งซ้ำฮ้ายไปใหญ่เลย ยิ่งไปจู้หมอยิ่งแล้วเลยนะ ฉะนั้นต้องหื้อความจริงนะ บอกความจริงกับหมอ บอกความจริงกับหมอ หมอจะได้วินิจฉัยโรคแก้หื้อถูกต้องนะ แต่คนตี้แก้จริงๆ ก็คือแก้ตั๋วเฮานี่แหละนะ พฤติกรรมก๋านกระทำของตั๋วเฮา กาย วาจา ใจนี่แหละนะ หื้อทำสุจริต นี่ก็ย้อนมาหาเรื่องธรรมะแหมละนะ คุณธรรม จริยธรรมเนี่ยนะ จริยธรรมเนี่ยนำชีวิตหื้อนะ หื้อบ่เป๋นตุ๊กข์อะ ถึงแม้ว่าจะมีโรคมีภัย ก็อยู่ได้ด้วยความสุขได้เนี่ยนะ สุขใจ๋ได้นะ ยิ้มรับโรคภัยไข้เจ็บตี้จะเกิดขึ้นนะ จะเกิดขึ้น เพราะว่ามันเป๋นธรรมชาตินะ ถึงแม้ว่าบางครั้งนะ บางครั้งบางอย่างเนี่ย มันหาวินิจฉัยโรคบ่ได้ แม้แต่ตั๋วเฮายังถามว่า เอ๊ะ มันเกิดจากหยัง เฮาก็บ่กิ๋นหยังแสลงพิษนั่นละเนี่ย มันยังเกิด เพราะว่าโรคนี้มันเกิดหลายอย่างนะ แม้แต่โรคนะ เกิดมาจากแรงกรรมก็มีอะ โรคต่างๆ เกิดมาจากแรงกรรม เกิดมาจากกรรมพันธุ์เนี่ย เช่น เบาหวาน มะเร็งเนี่ยนะ มะเร็งอย่างเช่นแม่ญิงเนาะ เป๋นมะเร็งในเต้านมเนี่ย ต้องตัดนมขว้างเนี่ย มาจากกรรมพันธุ์ แม่เคยเป๋น ป้อเคยเป๋น ลูกก็ได้รับดีเอ็นเอจากนั้นมาก็เป๋นเหมือนกั๋นนี่ แต่ก็มีส่วนบ่นักละนะ มีเหมือนกั๋นลักษณะนี้ เพราะมันเป๋นผลเช่นเดียวกั๋นนะ เออ บ่ใจ้แค่ตั๋วเฮานะ ศรัทธานะ มาจากบุคคลอื่นปัจจัยเป๋นตั๋วเหตุทำหื้อเกิดโรคเกิดภัยก็มี เค คือสรุปก็คือมาจากโลกกรรมนั่นเอง นะ โลกกรรม ก๋านกระทำในอดีต ส่งผลต่อในปัจจุบันนะ ส่งผลในปัจจุบัน ซึ่งคนตี้เป๋นชาวพุทธก็นะ ตระหนักในเรื่องนี้อยู่แล้วเนาะ นะ เจื้อในเรื่องนี้อยู่แล้ว เรื่องกรรมเนี่ย ทำจาใดผลก็ออกเป๋นจาอั้นนะ เฮากิ๋นข้าววันนี้นะ เฮากิ๋นข้าวเดี๋ยวนี้นะ มันก็อิ่มวันนี้นะ แล้วก็ไปส่งผลหื้อต้องเอาของเสียออก ถ่ายอุจจาระปัสสาวะออกนะ ของเสียออกเนี่ย มันเป๋นผลทำหื้อไปเสริมสร้างสุขภาพร่างกายตี้สึกหรอไป เสื่อมไปนะ ก็ทดแทนกั๋นตี้เฮากิ๋นเข้าไป ถ้ากิ๋นเกินมันก็มีผลข้างเคียงเนี่ยนะ กิ๋นเกินเนาะ กิ๋นเกิน ตี้ร่างก๋ายมันเอาไปใจ๊มันเหลือแล้วนะ มันก็ต้องไปสะสมไว้ตี้อื่น เจ้น ขี้ปุ๋มใหญ่ก้าหยังก้า นะ กิ๋นเกินน่ะนะ ร่างก๋ายตุ้ยก้า นะ นี่เป๋นต้น มาจากพฤติกรรมก๋านกระทำของเฮา นะ ศรัทธา นะ อันนี้อู้เรื่องก๋านยอมรับความเป๋นจริง นะ ความเป๋นจริงตี้จะเกิดขึ้นในปี๋ 2568 เนี่ย นะ ทุกคนยอมรับ ต้องยอมรับกับสภาพร่างก๋ายของเฮาเนี่ย นะ ตี้มันจะเกิดกับ นะ เกิดกับเฮา ตี้พระองค์หื้อสอนเฮาเนี่ย เกี่ยวกับเรื่องก๋าลเวลาพิจารณาเป๋นประจ๋ำ เรามีความเกิด นะ เรามีความแก่เป๋นธรรมดา เรามีความเจ็บเป๋นธรรมดา ความเจ็บเป๋นธรรมดา เจ็บเป๋นเอ็นอุ่น เป๋นโรคเป๋นภัยต่างๆ เนี่ย นะ และก็เฮาก็มีความต๋ายเป๋นธรรมดา นะ แล้วก็มีก๋านพลัดพรากจากบุคคลตี้เป๋นตี้ฮักเป๋นธรรมดา แล้วก็มีก๋านประสบกับ พบเจอกับคนตี้บ่เป๋นตี้ฮักเป๋นธรรมดาเจ้นเดียวกั๋น นะ เฮาต้องทำใจ๋ ต้องวางใจ๋หื้อถูก นะ ในสิ่งนี้ นะ สิ่งตี้มันจะเกิดขึ้นแน่นอน บ่ฮู้จะเกิดวันไหนละ นะ แต่วันข้างหน้าเนี่ยจะเกิดกับเฮา แต่บางคนก็เกิดมาจ๋นมีประสบก๋ารณ์จ๋นชินชาละนะ จ๋นเคยจ๋นฮู้มาละนะ อันนั้นก็ถือว่าหันธรรมะนะ ศรัทธา ได้หันความแก่ ได้หันความเจ็บนะ และได้หันความต๋ายจากคนอื่น แล้วก็มาสู่หันลมหายใจ๋สุดท้ายของตั๋วเก่าเนี่ย ก็ได้หัน พร้อมหรือยังตี้จะยอมรับในส่วนนี้นะ พร้อมหรือยังตี้จะยอมรับใน มันเป๋นธรรมดา ธรรมดาธรรมชาตินะ ธรรมดาเป๋นธรรมะอย่างนึ่งนะ ตี้พระพุทธเจ้าได้หันนะ พระองค์หันตั้งแต่สมัยก่อนบวชแล้วล่ะ เกิดแก่เจ็บต๋ายนะ ไปหันคนแก่ผมหงอกหนังเหี่ยวนะ ก็บ่เจริญต๋าเลย เลยถามว่า เอ๊ะ คนเฮาเกิดมาจะต้องแก่วะนะ เนี่ย ก็ได้รับคำตอบว่า มันก็เป๋นอี้ทุกคนก่ะ นะ หันเทวทูตตังสี่ หันคนเจ็บคางนอน คางนอนโอดครวญนะ นะ ด้วยโรคภัยไข้เจ็บต่างๆ เอ๊ะ ก็เกิดความสลดใจ๋ นะ ความสลดใจ๋ เนี่ย คนเฮาเกิดมาต้องเจ็บตวยล่ะ นี่ พระองค์หันตั้งแต่ก่อนจะบวชแล้วนะ หันความจริงนะ ต้องยอมรับความจริงกั๋น บ่มีใผป๊นสักคน ญาติโยม บ่ว่าจะนับถือศาสนาใดก็จ้างเต๊อะ นะ เป๋นคนชาติใดก็จ้างนะ เกิดแก่เจ็บต๋ายมีหมดเลย นะ มีหมดนะ มีหมดนะ เกิดกับทุกคนตี้เกิดมาเนี่ยนะ บ่ยกเว้นใผ มันเป๋นธรรมชาตินะ เป๋นธรรมชาตินะ ฉะนั้นปี๋ใหม่เนี่ยก็ต้องยอมรับความเป๋นจริง จะพลัดพรากคนตี้เป๋นตี้ฮัก บางคนอาจจะสูญเสียคนตี้ สามีภรรยาต๋ายละจากกั๋นเนี่ยก็ต้อง นะ ต้องวางใจ๋ก่อนว่าเฮาจะเยียะจาใดนะ สมมุติว่า นะ สามีของเฮา ภรรยาของเฮา ลูกของเฮาได้ต๋ายละกั๋นเนี่ย เฮาจะทำใจ๋ได้ก่อเนี่ย ต้องถามตั๋วเก่า ต้องตั้งโจทย์ ตั้งกำถามไว้ นี่ มันจะเกิดวันใดวันนึ่งแหละ บ่แน่นอนนะ เพราะว่าสิ่งเหล่านี้นะ แล้วแต่เหตุปัจจัย บางคนลูกหลานอาจจะต๋ายก่อนป้อก่อนแม่ก็ได้ลอ แม่นก่อ ศรัทธาต้านผู้ฟัง นะ ป้อแม่ต๋ายก่อนลูกนี่บ่ผิดปกติเนี่ย แต่ลูกหลาน เดี๋ยวนี้คนอายุน้อยเนี่ยต๋ายก่อนคนรุ่นหลังนักนะ คนรุ่นหลังนัก เพราะใช้ชีวิตประมาทนะ ต๋ายเพราะรถเครื่องรถยนต์ ต๋ายเพราะทะเลาะวิวาทกั๋น ฆ่ากั๋นต๋ายนะ ก็มีนักมีหลายนะ ต๋ายเพราะความโขดนะ ทะเลาะวิวาทกั๋น ก็นักหลาย ฉะนั้นก็บ่แน่ว่าใผจะจากไปก่อน ต๋ายไปก่อนเนาะ ต้องวางใจ๋ ต้องเตรียมตั๋วไว้ก่อน เตรียมตั๋ว เตรียมใจ๋ของเฮาเนี่ยไว้ก่อนว่า เอ๊ะ เฮาจะทำใจ๋ใดก่อ ถ้ามันพลัดพรากนะ พลัดพรากสิ่งตี้เป๋นตี้ฮักนะ เนี่ย คนตี้เป๋นตี้ฮัก สิ่งตี้เป๋นตี้ฮักนะ เจ้น ทรัพย์สินเงินทอง สิ่งตี้เป๋นตี้ฮักของเฮาเนาะ ไปเป๋นของคนอื่นนะ เจ้น บ้านไปเป๋นของคนอื่น เปิ้นมายึดกานะ รถเปิ้นมายึด ผ่อนบ่เสี้ยงเตื้อ ผ่อนบ่หมดเตื้อนะ เลยเวลา เลยกำหนด เปิ้นก็มายึดเอา เนี่ย บางคนทำใจ๋ลำบากนะ คนตี้เป๋นตี้ฮักนะ บางคนแต่งงานกั๋นมาแล้ว จะถือไม้เท้ายอดทองกระบองยอดเพชร แต่นะ มีใหม่กั๋นนะ มีกิ๊ก มีกั๊กกั๋นนะ ทำหื้อแหมฝ่ายทำใจ๋ลำบากนะ นะ ชีวิตฉันขาดเธอไม่ได้นะ ขาดเธอไม่ได้นะ ถ้าไม่มีเธอ ฉันก็ไม่อยากมีชีวิตอยู่ เอาไปมาบางครั้งก็ฆ่าทั้งนะ คนรัก ฆ่าทั้งชู้คนรักนะ ไปมีจู๊มีหยังนี่ ก็ต้องทำใจ๋ว่าอาจจะเกิดขึ้นกับชีวิตเฮาก็ได้นะ ป้อแม่ต๋ายละกา ใผต๋ายละนะ แม้แต่พระสงฆ์องค์เจ้าครูบาอาจ๋ารย์นะ มรณภาพละ ศรัทธาญาติโยมเนี่ย มันก็อาจจะมีนะ ก็มีหลายๆ ตี้นะ พระสงฆ์องค์เจ้า แม้แต่พระสงฆ์องค์เจ้าความต๋ายก็บ่นะ บ่ปราณี บ่ยกเว้นนะ โรคภัยไข้เจ็บนะ ตุ๊เจ้านะ โรคภัยไข้เจ็บก็บ่ยกเว้นเช่นเดียวกั๋น อันนี้เป๋นตุ๊เจ้าเลย เฮาบ่ไปราวีเปิ้นน่ะ บ่ไปคุยเปิ้นละนะ หื้อเปิ้นอยู่สบายๆ ซ้ำบ่าเดี่ยวตุ๊เจ้านะ เป๋นนักกว่าศรัทธาก่อนเน่อ เพราะว่าบ่ได้ออกก๋ำลังก๋าย ฉันก็ฉันในสิ่งตี้ศรัทธาญาติโยมแป๋งมา กับข้าวกับป๋าจะดีละนะ แต่หาฮู้ไหมว่าบางอย่างมันเป๋นนะ เป๋นสิ่งตี้นำมาสู่โรคภัยไข้เจ็บนะ เช่น ฉันมันเก็มหวานนะ หวานมันเก็มเกินนะ เกินขนาดเนี่ยนะ มันก็นำไปสู่โรค นำไปสู่โรคนะ ต้องพิจารณามัตตัญญุตานะ พิจารณาโดยแยบคาย ก่อนตี้จะบริโภคปัจจัยสี่นะ พระสงฆ์ก็มีข้อปฏิบัติตี้พุทธเจ้าได้สอนไว้ คือใช้ชีวิตจะใดนะ แต่พระสงฆ์ก็เป๋นบุคคลตี้ได้หันสัจธรรมนะ หันสัจธรรม ใก้สัจธรรมบ่อยๆ เช่น ได้ไปงานศพงานหยังเนี่ย ได้ไปพิจารณา พิจารณาศพนั่นแหละนะ ตี้เปิ้นนิมนต์ไปนะ หื้อพระสงฆ์ไปปลงสังเวชนะ ไปฮู้เถิงความธรรมชาติว่านะ ต้องต๋าย เกิดมาแล้วต้องต๋ายนะ มันบ่มีใผเป๋นนิรันดร์ เป๋นอมตะ เพราะว่ามันเป๋นธรรมชาติตี้เกิดขึ้นกับทุกคนนะ เกิดขึ้นกับทุกคน ฉะนั้นนะ ในปี๋ใหม่นะ ในปี๋ใหม่นี้ ก็หื้อศรัทธาญาติโยมทุกท่านทุกคน ได้ใช้ชีวิตแบบ นะ ยอมรับ นะ ความจริง นะ ฮู้ความจริง ว่าเฮาเกิดมาแล้ว บางคนฮู้แต่ว่าทำใจ๋บ่ได้ อะไรก็รู้หมดแต่อดใจไม่ได้ อะไรก็รู้หมด นะ เช่น สุราเป๋นของบ่ดีก็ฮู้หมดอะนะ แต่มันอดบ่ได้นะ ต้องฉลองปี๋ใหม่กั๋นด้วยสุรา ด้วยของมึนเมาต่างๆ นะ แตนตี้จะมาสวดมนต์นะ สวดมนต์ข้ามปี๋อยู่ตี้วัดตี้วา บ่ต้องไปฉลองกั๋นเนี่ย มันจะบ่ต้องได้เสี่ยงต่อโรคต่อภัยต่างๆ นี่ ฉะนั้นปี๋ใหม่นี้ก็เรียนเชิญเจริญพรญาติโยมตี้อยู่ใก้วัดใดก็ไปสาธยายมนต์ กำว่าสวดมนต์นี่เป๋นกำของคนอินเดีย แต่กำว่าสาธยายเป๋นกำชาวพุทธนะ สาธยายมนต์นะ สาธยายพุทธวจนะนั่นน่ะนะ กำสอนของพระพุทธเจ้านะ ยิ่งมีกำแปลยิ่งดีนะ ได้เกิดความเข้าใจ๋นะ สวดมนต์ สวดบทธรรมจักร สวดบทตี้มันได้หันสัจธรรมนะ ได้หันสัจธรรม กำสอนทุกอย่างก็เป๋นประโยชน์หมดอะ ศรัทธาเป๋นนะ แต่ส่วนนักเฮาบ่เข้าใจ๋ในกำสอนตี้เป๋นภาษาบาลีนะ สวด แล้วมันอย่างน้อยก็ได้อานิสงส์อันมีสมาธินะ จิตใจ๋เฮาอยู่กับตั๋วหนังสือ จิตเฮาก็อยู่กับกุศลธรรม มันก็เป๋นสมาธิ มันเป๋นประโยชน์อยู่แล้ว แต่ได้ประโยชน์ในส่วนของปัญญาความเข้าใจ๋เนี่ยนะ ถ้ามีบทแปลนะ มันจะเข้าใจ๋ แปลบาลีมาเป๋นไทยนะ เจ้นบางวัดบางวา ส่วนนักส่วนหลายละตี้เปิ้นแปลนะเนาะ โยโสภควา นะ โยโสภควา พระผู้มีพระภาคเจ้าพระองค์ใดเนี่ย ตี้เปิ้นแปลแบบลักษณะเนี้ยนะ เฮาจะได้เข้าใจ๋ไปโตย ยิ่งบทพิจารณา ยิ่งธรรมะ เฮาก็จะได้ปลงสังเวชนะ จะได้เข้าใจ๋ธรรมนะ กำว่าสังเวชเนี่ย ในความหมายธรรมะจริงๆ บ่ใจ้สลดหดหู่ใจ๋นะ เหมือนกับภาษาชาวบ้านนะ สังเวคะ สังเวชนะ เวชะเนี่ยนะ วิชธาตุในความแทงทะลุ ได้หันธรรมะนั่นเอง ได้หันความเกิดแก่เจ็บต๋ายนั่นแหละนะ ได้ระลึกนึกถึง อ๋อ นี่สถานนี้ เกิดแก่เจ็บต๋าย มันเป๋นความฮู้อย่างนึ่งนะ ตี้เกิดขึ้นจากก๋านพิจารณาเห็นธรรมชาตินะ เปิ้นฮ้องว่านะ ธรรมสังเวชนะ ธรรมสังเวช ธรรมตี้หื้อเกิดก๋านแทงตลอดนะ ทะลุทะลวงธรรมะกำสอนของพุทธเจ้านะ จื้อว่าธรรมสังเวชนะ แต่ในความหมายของชาวบ้านก็คือสลดหดหู่ใจ๋นะ สังเวชนะ สลดหดหู่ใจ๋ แต่ความหมายของธรรมะจริงๆ ก็คือ ธรรมะตี้ดวงปัญญาทะลุปรุโปร่งนะ แทงตลอด ทะลุปรุโปร่งนะ อันอย่างตี้บังต๋าอยู่ บังต๋าคือปัญญาเนี่ย มันก็จะแทงไปได้ปัญญาตั๋วนี้นะ แทงไปได้หันชัด หันเจน หันแจ้งนะ หันแจ้งนะ หันอริยสัจ หันความจริงนะ หันความจริงเนี่ย ถือว่าเป๋นสิ่งตี้ประเสริฐนะ เป๋นสิ่งตี้ประเสริฐ ยิ่งกว่าหันอื่นๆ ยิ่งกว่าไปหันดูละครทีวี ยิ่งกว่าไปหันดารา หันแบบนี้เป๋นหันหื้อเกิดปัญญา หันหื้อเกิดความเข้าใจ๋นะ หันเกิดความเข้าใจ๋ อันนี้ข้อแรก ศรัทธา ข้อแรกตี้ฝากหื้อศรัทธาว่า ปี๋ใหม่นี้ขอหื้อเตรียมใจ๋ เตรียมตั๋ว เตรียมใจ๋นะ เตรียมตั๋วก็ด้วยทำหื้อก๋ายสุจริตนะ เตรียมวาจาก็คือทำหื้อกำอู้กำจ๋านี่สุจริตนะ เป๋นวจีสุจริตนะ เตรียมใจ๋ ก็หื้อใจ๋สุจริตนะ ใจ๋เข้าเถิงธรรมะ ใจ๋บ่หลงนะ ใจ๋บ่หลง ใจ๋บ่หลง บ่หลง บ่หลง บ่หลงในตี้นี้บ่หลงเข้าใจ๋ผิดนะ ไม่หลงเข้าใจ๋ผิดนะ เช่นไม่หลงเข้าใจ๋ว่าตั๋วของเฮาเนี่ย อันจริงบ่มีตั๋วเฮานะ นี่ อันนี้ก็เป๋นเข้าใจ๋ผิดเหมือนกั๋น ตี้ว่าเฮามีตั๋วเนี่ยนะ บ่ใจ้ตั๋วจริงของเฮา เพียงแต่สมมุติ มัน ร่างก๋ายของเฮาเนี่ยถูกปรุงแต่งเนี่ย ถูกปรุงแต่งขึ้นนะศรัทธา ถูกปรุงแต่งขึ้นจากธาตุสี่นะ ดินน้ำไฟลม แต่มาตั้งสมมุติตั้งจื้อกั๋นนะ อย่างนะ ป้อแม่อาตมาตั้งจื้อว่านะ นายจำลองนะ อาตมาจื้อจำลองนะ บ่ใจ้มหาจำลอง อัน กทม. ปู้นนะ นะ พอบวชมาก็เป๋นพระจำลอง บวชมาได้เป๋นเจ้าอาวาสก็เป๋นตุ๊หลวงจำลองนะ เจ้าอาวาส เจ้าอธิการ เจ้า นะ พระอธิการนะ พระอธิการจำลองนะ พอบวชได้เป๋นสอบเปรียญธรรมสามประโยคได้ก็เป๋นพระมหาจำลอง พอมาเป๋นตุ๊หลวงก็เป๋นพระอธิการมหาจำลองนะ พระมหาจำลองนะ อยู่ไปสัก 4-5 ปี๋เปิ้นก็ตั้งพระราชทานจื้อหื้อใหม่นะ จื้อเป๋นพระครูสิริอมราภิรัตน์เนี่ยนะ ถามว่าอัน จื้อตังหลายจะว่าจำลองก็เป๋นมหาจำลอง เด็กชายจำลองก็ต๋ามนะ พระครูสิริเนี่ยนะ มันมีแต๊ก่อ มันมีแต๊ก่อนะ มันมีเหมือนบ่มีอะนะ มันมีเหมือนไม่มีนะ พุทธเจ้าตรัสว่าเป๋นอนัตตา ไม่ใช่ตัวจริง อนัตตาไม่ใช่ตัวเราจริง เป๋นเพียงชั่วคราวชั่วขณะเต้านั้นน่ะ นะ ไม่มีตัว จะว่าไม่มีตัวก็บ่เชิงนะ ไม่ใช่นะ กำว่าไม่ใช่ตัวนะ ไม่มีตัว มันก็เป๋นแหมลัทธินึ่ง ไม่มีคือนัตถิตานะ ถ้ามีตัวก็อัตตา ลัทธิอัตตา ว่ามีตั๋วมีต๋น มีตั๋วมีต๋นแต๊นะ แต่ศาสนาพุทธนี่สอนว่าอนัตตาไม่ใช่ตัว ตั๋วของเฮาจริงๆ เนี่ย มันบ่มีนะ เพียงเฮาไปยึดขันธ์ห้านะ รูปนามเนี่ย รูป เวทนา สัญญา สังขาร วิญญาณ เป๋นสิ่งตี้เฮาไปหลงยึดนะ ไปหลงยึดว่าเป๋นของเฮานะ เป๋นของเฮา เป๋นใดตึงว่าเป๋นอนัตตา ก็เพราะว่ามันปฏิเสธต่ออัตตา ปฏิเสธต่อตั๋วต๋น แล้วก็มันบังคับบ่ได้นะ ถ้าเป๋นตั๋วเฮาแต๊ต้องบังคับได้อะนะ เฮาบังคับมันบ่ได้หรอก บังคับตั๋วเฮาเนี่ยบ่ได้ บังคับอย่าหื้อเฮาผมหงอกเนี่ย เฮาจะไปบังคับร่างก๋าย ไปบังคับสมองว่า เฮ้ย มึงอย่าหื้อผมหงอกก่า นะ เขี้ยวอย่าหล่อนก่า นะ บังคับมันได้ก่อศรัทธา หนังอย่าเหี่ยวก่า นะ ต๋าอย่าฝ้าฟางก่า นี่ มันตึงบังคับบ่ได้นะ นะ อย่าเจ็บก่า มันตึงบังคับบ่ได้เนาะ อย่าเป๋นโรคอันนี้ก่า นะ ถ้าเป๋นแล้วก็บังคับหื้อมันหายได้นะ เนี่ย มันตึงบังคับบ่ได้นะ ตี้สำคัญบังคับอย่าต๋ายก่า นะ อย่าต๋ายนะ อยู่เมินๆ นะ อยู่เป๋นอมตะเลยนะ อย่าแก่ อย่าเจ็บ อย่าต๋ายนี่บังคับบ่ได้ นี่แหละ มันตั๋วอธิบายกำว่าอนัตตาไม่ใช่ตั๋วจริง ถ้าตั๋วจริงต้องบังคับได้นะ ต้องบังคับได้ ต้องบังคับได้ ฉะนั้น ศรัทธาท่านผู้ฟัง ฟังไปแล้วเป๋นใดผู้ วันนี้อู้เรื่องอาจจะลึกๆ หน่อยเนาะ แต่มันเป๋นธรรมะตี้มันเป๋นประโยชน์ ป๋นประโยชน์หื้อกับตั๋วเฮาจริงๆ ว่าเฮา คนส่วนนักส่วนหลายเนี่ย มันจะบ่เข้าใจ๋ว่า นะ ชีวิตของเฮาคือหยังนะ ชีวิตเป๋นไปจาใดเนี่ย ชีวิตของเฮาจริงๆ ก็คือรูป นะ ธาตุสี่ ธาตุสี่ขันธ์ห้า ธาตุสี่ ดินน้ำไฟลม ขันธ์ห้า รูป เวทนา สัญญา สังขาร วิญญาณเนี่ยนะ ชีวิต และชีวิตเนี่ย รูปธรรมนามธรรม ก๋ายกับใจ๋ของเฮาเนี่ย มันเป๋นจาใด มันก็เป๋นเนี่ย อนิจจัง ทุกขัง อนัตตา นะ เกิดขึ้น ตั้งอยู่ ดับไปเนี่ย นี่ แต่ถ้าเข้าใจ๋แบบนี้ เข้าใจ๋ชีวิตแบบนี้ มันก็จะเป๋นไปต๋ามหลักคำสอนพุทธเจ้า มันก็จะบ่เป๋นตุ๊กข์ไง ว่าทุกคนเกิดมาต้องเป๋นอย่างอี้หมดแหละ บ่เสียเปรียบใผละนะ บ่มีใผได้ยกเว้นน่ะ บ่มีคนตี้ได้รับก๋านยกเว้น จากธรรมชาติตี้มันสอนหื้อเฮาได้ฮู้นะ และพุทธเจ้าไปหันคนแรกเลย หันสัจธรรมความจริงเนี่ยนะ หันอริยสัจสี่ หันทุกข์ สมุทัย นิโรธ มรรคเนี่ยนะ หันทุกข์ สมุทัย นิโรธ มรรค ทุกข์ก็คือรูปขันธ์ของเฮาน่ะ ก๋ายกับใจ๋นี่แหละเป๋นตั๋วทุกข์เนี่ยนะ ต๋า หู จมูก ลิ้น ก๋าย ใจ๋เนี่ย สรุปแล้วไปยึดมั่นในรูปขันธ์เนี่ยเป๋นตั๋วทุกข์นะ ไปยึดมั่นว่าก๋ายนะ ก๋ายของเฮาเนี่ย ผมของเฮาจะบ่งอกเนี่ยก็เป๋นทุกข์ ยึดว่าต๋าของเฮาจะบ่ฟางเนี่ยจะเป๋นทุกข์ ยึดว่าหนังของเฮาจะบ่เหี่ยวนะ ยึดว่าความจ๋ำนะ ความจ๋ำได้หมายฮู้ของเฮาเนี่ย มันจะบ่ บางคนนะ หลงๆ ลืมๆ เนี่ยนะ มันก็เป๋นธรรมชาติอย่างนึ่งตี้คนบ่ได้ฝึกสติมันก็จะเป๋นนักนะ ถ้าคนมีฝึกสติบ่อยๆ มันก็จะจ๋างจักหน้อย จ๋าง บ่จักหน้อยแล้วจ๋างไปเลย หายไปเลยก็มีนะ เพราะว่าถ้ามีสติมันก็ทำหื้อเกิดก๋านระลึกฮู้ ก๋านฮู้อยู่ตลอดตั๋ว อยู่ตลอดเวลานะ แต่ก็ธรรมชาติอย่างนึ่งตี้มันอยู่ในส่วนของจิตใจ๋นะ คือความจ๋ำเนี่ยนะ ถ้าส่วนนี้บ่เสื่อมเนี่ย มันเป๋นนิรันดร์เนี่ย คนจะจ๋ำอดีตชาติได้แน่นอนเลย บ่ต้องสงสัยว่า ชาติตี้แล้วมีก่อ เพราะว่าในส่วนนี้มันจะจ๋ำได้มันก็นะ ความจ๋ำ ความลืมเนี่ยนะ มันของคู่กั๋น ความลืมเนี่ย มันเกิดกับคนตี้มีอายุ สูงอายุขึ้นแล้วนะ คนหนุ่มๆ สาวนี่ก็จะมีลืมสักน้อย แต่มันลืมบ่นัก แต่คนแก่คนเฒ่าจะลืมเนี่ย บางครั้งกิ๋นข้าวแล้ว เอ้า ยังจ๋ำบ่ได้เลยว่ากิ๋นข้าวกับอะหยัง หรือว่ากิ๋นหรือยัง บางคนนักขนาดนั้น เอ๊ะ เฮากิ๋นข้าวตอนหรือยัง นะ บางคนว่ายังบ่ได้กิ๋น ไปกิ๋นครับ สรุปว่ากิ๋นหลายครั้งต่อวัน กิ๋นหลายคาบต่อวัน เพราะมันหลงมันลืมนะ บางครั้งก็ลืมจื้อ ลืมลูก ลืมเมียไปก็มีนะ เนาะ ไอ้ใผเนี่ย เพราะว่ามันเป๋นธรรมชาติเนี่ยนะ เนี่ย ไอ้ตั๋วเนี่ยมันเป๋นธรรมชาติตี้มันเกิดขึ้นกับทุกคนน่ะนะ เกิดขึ้นกับคนนะ ตี้พระเจ้าได้สังเกตจิตของเฮาเนี่ยเนาะ จิตของคนเฮาเป๋นลักษณะนี้ ศรัทธา อันนี้ก็ฝากหื้อกับศรัทธาท่านผู้ฟังตังหลาย ว่าปี๋ใหม่นี้หื้อยอมรับเตรียมใจ๋ เตรียมก๋าย เตรียมใจ๋นะ ยอมรับสิ่งตี้จะเกิดขึ้นหื้อได้นะ บ่ว่าอะหยังมันจะเกิดก็ต้องเกิดอะเนาะ บ่ต้องไปอาลัย บ่ต้องไปโศกเศร้าเสียใจ๋กับมันนะ หื้อยอมรับว่า เออ มันเกิดแต๊แล้วเนี่ยนะ อย่างพระพุทธเจ้าตรัสแล้วเนี่ย ก็หื้ออุทาน เปล่งอุทานออกมาเลยนะ มันเป๋นจะอี้แล้วนะ มันเป๋นแบบนี้ มันเป๋นจะอั้นแล้วนะ เป๋นทุกคนนะ เป๋นทุกคน บ่ว่าใผนะ ตี้เกิดมาในโลกนี้ ในสิ่งตี้บ่มีชีวิต บ่มีจิตใจ๋ มันก็ยังแปรเปลี่ยน พัง แตกสลายไปได้ แม้แต่โลกเฮาอยู่เนี่ย สักวันมันก็คงจะแตก นะ แตกสลาย ต้องอาศัยกาลเวลาหลายล้านปี๋อยู่ เฮาเกิดแหมหลายรอบอยู่ ศรัทธาท่านผู้ฟัง นะ ว่าอื่นไก๋ บ้านตี้เฮาอยู่นั่นน่ะ นะ เฮาแป๋งมาสัก 40-50 ปี๋ มันก็ลุมันพังน่ะนะ ได้แป๋งใหม่ ได้แป๋งใหม่ เนี่ย มันก็ยังลุยังพัง ชีวิตของคนเฮาเนี่ยเป๋นเนื้อเป๋นหนัง มันก็ต้องลุมันพัง ก็เป๋นธรรมชาติธรรมดา นะ มีแต่สิ่งตี้บ่มีจิตใจ๋ มันก็ยังลุยังพัง ยังหักยังโค่นได้ นะ ต้นไม้ใหญ่ๆ มันก็แก่มาก็โค่นลง ก็ต๋ายไป เช่นเดียวกั๋น นะ สิ่งตี้มีใจ๋ครอง บ่มีใจ๋ครองก็ต๋าม ก็ขึ้นอยู่กับกฎตี้เป๋นธรรมชาติ ตี้คนต้องยอมรับ อนิจจังทุกขังนั่นแหละ นะ อนัตตา อนิจจังคือความเปลี่ยน ความไม่เที่ยงแท้แน่นอน นะ บ่เที่ยงแท้แน่นอน บ่อยู่กับตี้ ทุกขังคือสภาพตี้ทนต่อสภาพเดิมบ่ได้ ทนต่อสภาพเดิมบ่ได้ เปิ้นฮ้องทุกขัง นะ ศรัทธา มันทนต่อสภาพเดิมบ่ได้ เช่นผมเฮาเนี่ย มันทนต่อสภาพดำๆ บ่ได้ มันก็เป๋นขาว เขี้ยวของเฮามันทนสภาพตี้ นะ อยู่มั่น นะ มันก็โยกก็คอนเป๋นธรรมดา อันนี้เป๋นสภาพทุกข์ นะ ทุกขัง เปิ้นฮ้องทุกขัง ทุกขังกับทุกข์ใจ๋คนละอย่างนะ ศรัทธาญาติโยม เดี๋ยวบางคนว่า โอ้ พุทธศาสนาสอนเรื่องตุ๊กข์ไง สอนโลกในแง่ร้ายอะ มีแต่เรื่องตุ๊กข์ เรื่องตุ๊กข์เนี่ย มันเป๋น พุทธเจ้าสอนในความเป๋นจริงเนี่ย ศรัทธา มันเป๋นจริงจาอั้น บ่มีใผเถียงได้อะ นะ มันอยู่สภาพเดิมบ่ได้ มันเป๋นตุ๊กข์อะนะ ถ้าอยู่สภาพเดิมบ่ได้ มันก็เป๋นอมตะนะ เช่นสุข คนมีความสุขตั้ง 24 ชั่วโมงอะ วันไหน 24 ชั่วโมง ทนอยู่ได้ก่อ ก็บ่ได้ มันต้องมีสุข มีตุ๊กข์นะ ใผมีตุ๊กข์ตังวัน 24 ชั่วโมง นะ ตื่นเจ๊ามาตุ๊กข์ไปเถิงปู๊นน่ะ แหมวันใหม่ปู๊นน่ะ มีก่อ บ่มี ศรัทธา มันเป๋นอนิจจัง มาจากอนิจจัง มันก็ตุ๊กๆ สุขๆ เนี่ย มันเป๋นธรรมชาติ เป๋นความจริงแบบเนี้ยนะ นี่แหละความจริง มันทนต่อสภาพเดิมมันบ่ได้ นะ มันทนสภาพเดิมไม่ได้ ทุเนี่ย แปลว่าทุชั่วยากนะ มันยากตี้จะทนนะ ยากตี้จะทนได้นะ ยากตี้จะทนสภาพเดิมได้นะ นั่งเมินๆ นอนเมินๆ ก็ยังตุ๊กข์เหมือนกั๋น ศรัทธา นะ มันก็ทนบ่ได้นะ หลังก็เปื่อย บางคนตี้นอนอยู่ในโฮงยา หลังเปื่อย ใผว่านอนดีนะ นอนเมินนักอะ หลังเปื่อย นั่งเมินนักอะ ปวดแอวปวดหลังเนี่ย เจ็บแข้งเจ็บขาเนี่ย มันก็ทนต่อสภาพเดิมบ่ได้เนี่ย มันสังขารร่างกายมันเป๋นทุกขังเนี่ย มันทนต่อสภาพเดิมบ่ได้ เปิ้นฮ้องว่าทุกขัง นะ แต่จิตใจ๋เฮาจะไปทุกข์กับมัน เป๋นเรื่องนึ่งเนี่ย ศรัทธา ใจ๋กับร่างกายเนี่ย มันทนต่อสภาพเดิมบ่ได้ ใจ๋เฮาก็เหมือนกั๋นละนะ ก็ทนต่อสภาพเดิมบ่ได้ ใจ๋นะ ทนต่อสภาพเดิมบ่ได้ อย่างเช่นความจ๋ำก็ทนสภาพจ๋ำได้บ่เมิน ก็ลืม อย่างตะกี้ยกอุปมาอุปไมยว่าคนหลงๆ ลืมๆ คนแก่คนเฒ่าเนี่ยนะ กิ๋นข้าวว่ายังบ่ได้กิ๋น หรือว่าจ๋ำกับข้าวบ่ได้ นี่เป๋นต้นนะ ป่วยกล่าวไปใยเถิงจะอู้เรื่องอดีตเนาะ เรื่องอดีตตี้แล้ว หลายปี๋ตี้แล้วมันมีเหตุก๋ารณ์หยังพ่อง ยาก แม้แต่วันเดียวก็ยังจ๋ำเหตุก๋ารณ์นั้นลำบาก ฉะนั้นจะป่วยกล่าวเถิงก๋านอดีตชาติ แหมชาตินึ่ง แหมหลายๆ ร้อยชาติเนี่ย ยกเว้นพระอรหันต์ตี้เปิ้นทวนอดีตได้เถิงยาวไปหลาย หลายปี๋นะ หลายปี๋นะ บางคนเก่งในก๋านระลึกชาตินะ เก่งในก๋านระลึกชาติ เพราะต้านได้บรรลุธรรมขั้นสูงนะ อันนี้เป๋นความรู้ ความชำนาญพิเศษของต้านผู้ตี้บรรลุธรรมสูงๆ อย่างเฮาต้านตังหลายนี่ ถ้าอยากรู้ก็ต้องปฏิบัติหื้อเถิงต้านน่ะเนาะ จะมาอู้อธิบายกั๋นเรื่องลำบากเหล่านี้นะ บางคนตี้บ่มีความเจื้อเป๋นพื้นฐานแล้วยิ่งบ่เจื้อใหญ่นะ ยิ่งมีกำถามนะ จาติหน้ามีก่อ อดีตชาติมีก่อ มีครูบาอาจ๋ารย์รูปนึ่ง มีชาวต่างประเทศมาถาม ถ้าท่านอยากจะให้ผมนับถือพุทธศาสนา ท่านต้องแสดงให้ผมเห็นเป็นประจักษ์ว่าชาติหน้ามีนะ ชาติหน้ามีจริงถึงจะนับถือ พระองค์นั้นก็เปิ้นฉลาดเนาะ โยมบ่ต้องนับถือก็ได้ แต่ว่าพุทธศาสนาสอนมีเหตุมีผลนะ ว่าวันพรุ่งนี้ วันเมื่อวานนี้มีไหมเนี่ย ฝรั่งก็ตอบว่ามีก้านะ มี แล้วเอามาให้ดูหน่อย อดีตเมื่อวานเนี่ย มันเป็นยังไงนะ แล้วพรุ่งนี้มีไหม พรุ่งนี้นะ พรุ่งนี้จะมีไหมนะ ไอ้คนฝรั่งก็ว่า มีก้านะ แล้วเอามาให้ดูหน่อยสินะ เอามาให้ดูหน่อย กำว่า ไอ้อนาคต หรือว่าชาติหน้ามีนะ อดีตชาติมีนะ ฝรั่งฟังไปฟังมาก็ เออ ก็มีเหตุมีผลนะ สิ่งตี้เฮาฮู้บ่ได้เนาะ เพราะเฮามีขอบเขตนะ สติปัญญาเฮาขอบเขตเพียงนั้นนะ ถ้าอยากจะเพิ่มสติปัญญาหื้อเข้าใจ๋เรื่องหมู่นี้ก็ต้องมาฝึกฝนนะ ฝึกฝนเจริญนะ ภาวนา เจริญภาวนา หื้อมันหันแจ้งนะ คนตี้บรรลุแล้วเปิ้นก็บ่อวดนะ เปิ้นก็บ่ไปอวดใผ เพราะว่ามันมีข้อวินัยเปิ้นห้ามบ่หื้ออวด ว่ามีบ่มีนะ เพราะว่าศรัทธาญาติโยมทั่วไปก็อาจจะไปแห่ว่า โอ้ พระองค์นี้เป๋นพระอรหันต์ ป้องกั๋นไว้นะ แต่มีบ่มีบ่สำคัญ ขอหื้อปัจจุบันนะ ปัจจุบันเนี่ย สร้างปัจจุบันหื้อนะ สร้างวันนี้นะ สร้างเหตุความดีวันนี้นะ ผลแห่งความดีก็จะมีในวันพูกแน่นอนนะ ปลูกข้าววันนี้ก็จะกิ๋นวันหน้าแน่นอน นี่ อุปมาประไมย ฉะนั้นหลักการของหลักธรรมคำสอนของพุทธเจ้าเนี่ยนะ ถือว่าเป๋นหลักธรรมตี้มีเหตุมีผล ศรัทธา แล้วก็เป๋นประโยชน์ต่อคนตี้นะ จะเปิ้งตั๋วเก่าในปัจจุบันชาตินะ คือธรรมะเนี่ยส่วนนักก็เอาไปใจ๊กับตั๋วตนนะ เกิดประโยชน์กับผู้ปฏิบัติเองนะ ปัจจัตตัง เวทิตัพโพ วิญญูหิ นะ วิญญูชน คนรู้เนี่ยจะรู้ได้เฉพาะตน เพราะว่าธรรมะบางอย่างเนี่ย อธิบายเสี้ยงอย่างละนะ แต่ถ้าบ่ลงมือพิสูจน์ปฏิบัติเองมันก็จะบ่ฮู้นะ เหมือนกับเฮาใค่ฮู้ว่าเวลาคนอิ่มข้าวเนี่ยมันจะเป๋นจาใดนะ รสชาติของอาหารแต่ละอย่างมันเป๋นจาใด ก็ต้องทดลองกิ๋นเองนะ เมื่อกิ๋นไปแล้วก็อิ่ม สภาพอิ่มมันเป๋นจาใดก็อธิบายยากลำบาก มันก็ รสชาติมันหวาน มันเปรี้ยว มันเค็ม ก็อธิบายกั๋นลำบาก นอกจากคนนั้นจะสัมผัสเอง โอ้ เค็มมันเป๋นจาอี้ หวานมันเป๋นจาอี้ เผ็ดมันเป๋นจาอี้นะ บางครั้งอาจจะบ่ได้แสดงออกตางร่างก๋าย แต่มีพ่อง อย่างเช่นเผ็ดเนี่ยเนาะ นะ หน้าต๋าก็จะแดงนะ อาจจะพออธิบายตางกายภาพได้ หรือว่าเปรี้ยว ก็อาจจะแสดงออกมา แต่มันรสจัดบางอย่างเนาะ นี่มันเถิงจาอั้นก็ได้อาศัยตั๋วเก่านั่นเองนะ อาศัยตั๋วเก่าไปทดลอง ไปกิ๋นเองอะ เถิงจะฮู้ ธรรมะของพุทธเจ้าก็เช่นเดียวกั๋น มันเกิดกับ อยู่ตี้ตั๋ว ตั๋วเฮาเองอะ เฮาจะฮู้เอง เฮาจะฮู้เอง ดีชั่วอยู่ตี้ตั๋วทำ สูงต่ำอยู่ตี้ทำตั๋ว นะ ทำตั๋วของเฮา นะ ฉะนั้นเป๋นหลักเหตุหลักผลกำสอนของพระพุทธเจ้า ศรัทธาต้านผู้ฟังตังหลาย นะ ข้อต่อมาก็คือ อยากจะมอบธรรมะหื้อศรัทธาเป๋นตั๋วเลข บ่ใจ้บวกหวยเน่อ บ่ใจ้บวกหวย นะ เลขมีสามตั๋ว ศรัทธา 343 นี่ 343 นี่ 343 เนี่ยเป๋นวิธีตี้จะนำชีวิตหื้อรอดปลอดภัย รอดปลอดทุกข์ นี่ ปี๋ใหม่แล้วเนี่ย ลองนำสูตร 343 ไปใจ๊ นะ 343 ก็คือกายสุจริต วจีสุจริต มโนสุจริตนั่นเอง ศรัทธา นะ กายสุจริตสาม นะ บ่ฆ่าสัตว์ บ่ลักทรัพย์ บ่ประพฤติผิดในกาม นะ วจีสุจริต บ่มุสา หรือบ่พูดเท็จ บ่จุหลอกลวงใผ ข้อตี้สอง บ่อู้หื้อคนผิดกั๋น นะ ตี้ฮ้องว่าปิสุณาวาจา นะ บ่พูดหยาบคาย นะ เรียกว่าผรุสวาจา ผรุสวาท ผรุสวาจาเนี่ย ไม่พูดเพ้อเจ้อ นะ พูดเพ้อเจ้อ พูดเพ้อเจ้อเกินเหตุเกิน พูดภาษากำเมืองคืออู้ไปเรื่อยเนาะ อู้ไปเรื่อย อู้เลย บ่มีเหตุมีผล นะ นะ อู้ไปเรื่อย อู้บ่มีเหตุ บ่มีผล บ่มีประโยชน์ ทำหื้อเสียเวลาในก๋านฟังเนี่ย วจีสุจริต เว้นวจีทุจริตเนี่ย ตี้กล่าวมาเนี่ย เว้นวจี นะ ต้องอู้กำตี้จริง นะ ต้องอู้กำจริง อู้กำจริง ขอสุมาอภัยศรัทธา เดี๋ยวขออนุญาตเข้าห้องน้ำแป๊บ ขอสุมาอภัย ตะกี้ก็ไปปลดตุ๊กข์ละนะ เป๋นตุ๊กข์สภาพตี้ทนบ่ได้อย่างตี้ว่าน่ะนะ นะ มันอดมันอั้นบ่ได้ก็เลยต้องไประบายออก เดี๋ยวอดกลั้นไว้ก็เดี๋ยวจะเป๋นโรคเป๋นภัยอย่างอื่นเนี่ยเนาะ มันทนบ่ได้ มันจะออกมา ก็ปลดทุกข์ไปนะ เปิงตี้เปิ้นเขียนไว้ห้องสุขานะ ห้องปลดทุกข์นะ ก็คือห้องมีความสุขนะ คนได้ไปปลดทุกข์นะ อันนี้ก็มาอู้ต่อว่า ได้บอกสูตรศรัทธาตี้ปี๋ใหม่นี้หื้อเลขสามหลักนะ 343 343 เนี่ย ตี้เป๋นเลขของธรรมะ บ่ใจ้หวยนะศรัทธา 343 สามก็คือกายกรรมสาม วจีกรรมสี่ มโนกรรมสาม ตะกี้ได้อู้เรื่องวจีกรรมสี่ไปแล้วเนาะ วจีกรรมตี้ควรเว้น เว้นจากวจีกรรม กำอู้กำจ๋านี้เป๋นผลกระทบในก๋านดำเนินชีวิตของคนเฮา นะ ตึงวันเนี่ย บ่ว่านักก๋านเมืองก็ต๋ามเนี่ย มาจาก นะ เป๋นปัญหากับเรื่องกับกำอู้กำจ๋าเนี่ยนะ กำอู้กำจ๋า มันอยู่ในเนี่ย วจีทุจริตนี่แหละ นะ บางครั้งก็จุประชาชนเนี่ยนะ เป๋นมุสาวาท นี่ มันก็เป๋นผลนะ ทำหื้อเป๋นผลกระทบต่อตั๋วเขานั่นแหละ นะ แตนตี้จะบริหารประเทศ นะ บริหารบ้านเมืองไป บ่ว่าจะเป๋นนักก๋านเมืองระดับท้องถิ่นหยังก็ต๋ามเนี่ย ขอหื้อยึดหลัก 3-4-3 นี่แหละ เป๋นข้อปฏิบัติ และประชาชนทั่วไปทุกคน นะ 3-4-3 สามก็คือกายสุจริต นะ กายสุจริตไม่ นะ ไม่ฆ่า สอง ไม่ลัก สาม ไม่ประพฤติผิดในกาม บ่เป๋นจู๊ นะ กับลูกเมียเขา กับผัวเขาเนี่ย นะ ตึงวันนี้กายกรรมนี่ก็เป๋นตั๋วปัญหา เป๋นตั๋วปัญหา เป๋นตั๋วปัญหาทำหื้อ เนี่ย เกิดความเดือดร้อนวุ่นวายกับตั๋วคน บ่หื้อความสำคัญเรื่องเนี้ย นะ เรื่องคุณธรรม นะ จริยธรรมของมนุษย์ นะ ของมนุษย์ตี้เรียกว่ากุศลธรรม กุศลกรรมบถ 10 ประการนั่นเอง บวกกั๋นได้ 10 ปอดีศรัทธา 3-4-3 ก็ได้ 10 เนี่ย ตะกี้อู้เรื่องกำอู้กำจ๋าเนาะ สี่อย่าง คือเว้นจากก๋านพูดเท็จ นะ จุ เว้นจากก๋านจุ บ่หลอกลวงใผ นะ ตึงวันนี้หลอกลวงแม้แต่ตุ๊เจ้าอะนะศรัทธา นะ ตุ๊เจ้าก็บ่เว้น หลอกลวง นะ ศรัทธามาหลอกลวงตุ๊เจ้า มาจุเอาอันนั้นอันนี้นะ เพราะว่าตุ๊เจ้าเปิ้นก็ต๋นเมตต๋านะ เมตต๋าอยู่แล้วเนาะ เอ็นดูสงสาร นะ ศรัทธาญาติโยมมาก็หื้อ นะ สิ่งตี้มีหื้อ ก็ปอหื้อได้ นะ บางครั้งไปจุเอา เอาเงินเอาทอง นะ อย่างตุ๊ลุงเปิ้นใค่มีกฐิน นะ ปี๋ตี้ผ่านมาเนี่ยเนาะ นะ ปี๋เนี้ยนะ ปี๋เนี้ย เปิ้นเลยอัตมีบาต อัตมีบาต คือเอาเงินของญาติโยมไปหลอกเอาเงินตางวัดน่ะนะ เงินวัดก็เป๋นเงินก๋องก๋างของวัดเนี่ย ทีนี้ตุ๊ลุงก็รับผิดชอบโดยก๋านอัตมีบาตฆ่าตั๋วต๋าย นะ มรณภาพไป นี่เดือดร้อนตุ๊ลุง นะ เลยเดือดร้อน เดือดร้อนประชาชนตี้เป๋นเจ้าของเงินเจ้าของกฐิน เดือดร้อนศรัทธาตี้เป๋นศรัทธาหมู่วัดนั้นน่ะ นะ นี่ เพราะไปจุไปหลอกไปลวง ตลอดเถิงไปมิจฉาชีพ นะ มีมิจฉาชีพ เนี่ย บ่ประกอบสัมมาชีพ ก็ทำให้เกิดความเดือดร้อน เนี่ย มุสาวาทไปจุไปหลอกลวงอันนั้นอันนี้นะ คนเฮาเมื่อฮู้ทีหลังแล้วก็โขดกั๋นนะ เพราะว่าไปจุเปิ้นนะ เสียศักดิ์ศรี เสียนั่นเสียนี่ โอ้ มาจุเฮา บ่จุใผมาจุเฮากั๋นเนี่ยนะ ยิ่งคนมีทิฐิอัตตาสูงเนาะ บ่ยอมละ นะ บ่หลอกใผมาหลอกเฮาได้นะ บ่ยกเว้น สั่งเก็บสั่งฆ่านี่ก็มีนักมีหลาย เพราะว่าไปจุไปหลอกเปิ้น ไปหลอกเอาทรัพย์สมบัติ ไปหลอกเอาเมียเปิ้น สะป๊ะอย่างน่ะ มาจากกำอู้กำจ๋า ทำหื้อเกิดความเดือดร้อน จากกำจุเนี่ย กำจุ กำหลอกลวง มุสาเนี่ย มุสาวาทเนี่ย เท็จเนี่ย แล้วก็ไปอู้กั๋นหื้อคนสองฝ่ายผิดกั๋นนะ เปิ้นว่าปิสุณาวาจา นะ ยุยงหื้อคนแตกกั๋น นะ ไปเสี้ยมนะ ไปเสี้ยม ไปแหย่ ไปยุยงหื้อคนเปิ้นดีกั๋น เป๋นมิตร เป๋น มีความฮู้สึกตี้ดีกั๋น แล้วก็แตกกั๋นสองฝักสองฝ่ายนะ ใจ๊คนอื่นเป๋นเครื่องมืออีกแล้วนะ เกลียดแหมฝั่ง ไปจุแหมฝั่ง มาเกลียดตวย ไปหา เปิ้นไปหาหยังวะ หาพรรคหาพวกเนาะ นะ อู้หาพรรคหาพวกหื้อคนหันตวยอะนะ ประมาณนั้นนะ จะได้มีกู้ จะได้มีกู้บทว้าเหว่ บ่ไปคนเดียว นี่กำอู้นี่ จู้หื้อเปิ้นแตกหัวกั๋นน่ะ ผิดสามัคคี แตกสามัคคีกั๋น ก็ทำหื้อเกิดความเดือดร้อนนะ มีทั่วทุกนะ หย่อมหญ้าแหละนะ คนประเภทตี้เกิดมาจาก อาจจะเกิดจากความอิจฉาต๋าร้อน บ่พอใจ๋หยังต่างๆ เนาะ ยุยงหื้อคนนะ แตกแยกกั๋นนะ หรือว่าอาจจะไปขัดประโยชน์กับคนนั้นนะ แล้วคนนี้ก็หาตางตี้จะอู้หื้อไปจังคนนั้น ไปว่าคนนี้เนี่ย ทำหื้อเป๋นปัญหาสังคมได้ทีเดียว เพราะมาจากกำอู้กำจ๋า ตี้ฮ้องว่าปิสุณาวาจา นะ ผรุสวาทเนี่ย กำอู้ตี้มันหยาบคาย นะ กำอู้ตี้หยาบคาย ด่า แจ้งด่ากั๋นเนี่ยเนาะ มันมีผลกระทบเหมือนกับเอาอะหยังเหรอ เอาอาวุธ เอาหอก เอาดาบไปทิ่มหัวใจ๋ ไปทิ่มแทงหัวใจ๋ นะ มีดบาดมือ มันยังเจ็บแล้วก็ยังฮู้จักหายโวยกว่ากำอู้กำจ๋าตี้ไปทิ่มแทงไป นะ ไปบาดหัวใจ๋เปิ้นน่ะนะ มันนึกเมื่อใดก็เจ็บเมื่อนั้นน่ะ นะ เจ็บเมื่อนั้น นะ เนี่ย มันมีผลกระทบในกำอู้กำจ๋า นะ ผรุสวาทนะ ผรุสะนี่ขวานผ่าซาก เปิ้นว่าเหมือนกับขวานผ่าซากนะ ดังชับ ดังป๊อก ถ้าถูกของแข็งก็ดังแกรก เนี่ย มันฟังแล้วบ่ม่วนหู นะ บ่ม่วนหูเหมือนกำอู้ผรุสวาท นะ เจ้นแม่ค้าตลาดนะ เปิ้นยังว่า ด่าเจ็บบ่เกินแม่ค้าในตลาดนะ ด่านั่นด่านี่ นะ ด่าเจ็บๆ นะ ด่าเอาโคตรเหง้ามาด่า เอาสัตว์ในป่ามาด่า เป๋นนั่นเป๋นนี่กั๋นเนาะ นะ กำอู้แบบเนี้ย มันบ่ม่วน นะ ใผฟังก็บ่ม่วนหู แม้แต่สำเนียงเนาะ สำเนียงเสียงเปล่งออกมาเดซิเบลนะ มันจะดังเกินปกตินะ คนตี้ด่าสาปแจ้งกั๋นนะ ว่ากั๋นเนี่ย เนี่ย มันบ่ม่วน ใผก็บ่อยากฟัง แต่มีบุคคลบางคนตี้เปิ้นฟังได้บ่มีปัญหา ก็คือพระอริยบุคคล พระอรหันต์ อย่างสมัยนึ่งพระพุทธเจ้าเนี่ย พระองค์บรรลุแล้วนะ แต่มีนางมาคันธียาเนี่ยจ้างคนมาด่า นะ เถิงขนาดจ้างคนมาด่านะ ตั๋วเก่าเกยเจ็บใจ๋นะ ผูกเจ็บใจ๋ไว้ สมัยตี้พระพุทธเจ้าไปแสดงธรรมกับป้อนางมาคันธียาเนี่ย ป้อแม่นางคันธียาเนี่ย ไปอู้ เปรียบเปรยนะ เปรียบเปรย แค่เปรียบเปรยว่าขนาดฝุ่นธุลียังบ่อยากถูกต้องเลย นะ นางก็เลยเจ็บใจ๋ ถ้าเป๋นภาษาสมัยใหม่นี่ บ่ได้หันขาอ่อนของเฮาหรอก ประมาณนั้น บ่ได้หันขาแก่ของละนะ นะ นางก็เลยเจ็บใจ๋ ผูกเจ็บ ก็เลยฝากคนมาด่า จ้างคนมาด่า นะ ด่า พระอานนท์ยังบ่บรรลุธรรม เถิงเป๋นพระอรหันต์นะ ก็ฟัง ทนฟังบ่ได้ โอ้ พระองค์ทนฟังได้จาใดเนี่ย มันเป๋นกำอู้ตี้หยาบ นะ หยาบช้าสามานเหลือเกิน นะ พระพุทธองค์ก็สอนอานนท์ พระอานนท์ก็จวนว่าฟัง ทนฟังบ่ได้ จวนไปอยู่ตี้อื่น นะ ย้ายไปอยู่ตี้อื่นเต๊อะ เนี่ย คนแถวนี้มันมาด่า พระองค์ก็ถามว่าไปอยู่ตี้ไหนอะ ไปอยู่ปู๊นก่ะ แหมตำบล แหมบ้านอื่น ถ้าเขาตวยไปแล้วเนี่ยได้ก็ไปเรื่อยๆ นะ พระองค์ก็ว่า อานนท์ เฮาจะบ่ไปไหนละนะ จะอยู่เนี่ย เหมือนใน จะเปรียบพระองค์เหมือนกับจ๊าง พญาช้างสาร ตี้ นะ คอยต้อนรับธนู นะ สู้กับธนูตี้ฝ่ายศัตรูยิงมา นะ จะบ่ครั่นคร้ามอย่างกับลูกธนูนั้น เหมือนกับกำด่าของคนตี้รับจ้างนางมาคันธียามาด่า มันด่าบ่เกิน 7 วันละนะ มันก็จะยั้งคนเดียว นะ คนเฮาแค่วันเดียวก็จะเอือมละลาอยู่นะ นี่ 7 วันเนี่ยนะ มันก็เหมือนพระองค์อู้แต๊นะ ด่าบ่เกิน 7 วันนะ วันตี้ 1 ก็ยังมีก๋ำลังด่า ตี้ 2 อะนะ เสียงเริ่มแหบละ ตี้ 3 แหบละนะ ตี้ 4 หมดละ เสียงบ่มี เสียง เพราะว่ามันต้องใจ๊เดซิเบลเสียงดังนะ เสียงแหบเสียงแห้ง มันบ่มีเสียงจะด่าละ มันบ่ออกอะ เหมือนเป็ดอะนะ ดังแผบๆๆๆ ละนะ บ่มีเสียงได้ยินละ ด่าจ๋นอิดอะนะ นะ ก็มีช่วงนึ่งละตี้พระองค์ได้ถามว่า นะ ด่าถามพราหมณ์ อุปมาอุปไมยหื้อพราหมณ์ได้หันธรรมะ ว่าอุปมาอุปไมยเหมือนกับแขกมาเยี่ยมเยียนบ้านน่ะ เจ้าของบ้านนี่หากับข้าวกับป๋ามาหื้อ หากับข้าวกับป๋ามาหื้อแขก ถ้าแขกบ่กิ๋นแล้วอาหารเป๋นของใผ นะ พราหมณ์ก็ตอบว่า อาหารก็เป๋นของเจ้าบ้านนะกะ ฉันใดก็ฉันนั้น นะ กำอู้กำจ๋าตี้เปล่งออกมาเนี่ย เฮาบ่ฮับ นะ แล้วก็มันจะปิ๊กเป๋นของใผอะ พระอานนท์ นั่นละพราหมณ์นั้นก็ว่า โอ้ แต๊ลอนะ มันก็เป๋นของคนตี้ด่าเอง นะ คนตี้ว่าตี้ด่า เพราะว่ากำอู้กำด่าเนี่ย กำจ๋าเนี่ยมันเป๋นผล นะ มีผลต่อก๋านกระทำของคนด่า คนอู้ นะ มันคล้ายๆ ว่าอะหยังก็ บูมเมอแรง ย้อนไปหาตั๋วคนว่าเอง นะ บุคคลตี้ด่าตี้ว่าคนอื่น ตี้โขดคนอื่นเนี่ย เป๋นบุคคลตี้อ่อนแอ เป๋นบุคคลตี้น่าสงสาร นะ มองว่าเป๋นบุคคลตี้น่าสงสาร นะ เป๋นผู้ตี้มีจิตใจ๋ไวง่าย นะ โต้ตอบง่าย บ่ยอม นะ เพราะมีอัตตา มีตั๋วกู กำอู้กำจ๋า เสียงตี้เปล่งออกจากปากของคนเฮาเนี่ย นะ จะดังมอกใดก็ต๋าม ถ้ามันบ่มีจื้อเฮา บ่มีเรื่องของเฮาอยู่ในนั้นน่ะ มันก็บ่มีผลกับเฮา นั่นก็ ท่านผู้ฟัง ถ้ามันมีจื้อเฮาพ่วงอยู่ในกำอู้นั้นน่ะ เออ เริ่มสนใจ๋แล้ว เอ้า มันว่าเฮา มันนินทาเฮา มันด่าเฮา มันเล่าขวัญเฮากั๋นนะ นี่ มันจะมีผล มีผลต่อจิตใจ๋ นะ มีผลต่อจิตใจ๋ มันก็เริ่มมา แต่ถ้าบ่มีอะหยัง บ่มีเรื่องของเฮาไปเกี่ยวข้อง มันก็บ่เกิดผลหยังเลย เหมือนกับเสียงเครื่องบินเนี่ยนะ เฮาบ่ไปสนใจ๋ในเครื่องบินว่า เออ มันนี่แหละนะ มันก็บ่มีผลหยังนะ ก็เป๋นเรื่อง นะ ปกติไป เฉยๆ ธรรมดาไป หรือแม้เสียงอันหมาก็ดี เสียงห่าน เสียงเป็ดก็ดีตี้เปิ้นเลี้ยงไว้เนี่ย เวลาหันคนมามันจะฮ้องนะ มันจะเห่านะ มันจะหอนพ่องนะ หน้าตี้ผสมพันธุ์มัน หมาเนี่ยเนาะ หอน ถ้าคนนี่ขี้รำคาญน่ะ ไปสนใจ๋ นะ ก็จะด่า ก็จะเอาไม้ขว้าง ไม้เขวี้ยงมัน นะ หรือเอาหนังสติ๊กเนาะ ยิงมัน เนี่ย เปื้อบ่หื้อมันเห่า เปื้อมันหื้อมันยอมยั้งมันหยุด นะ แต่คนตี้บ่มีใจ๋ไปสนใจ๋มันนะ บ่สนใจ๋ บ่ไปเอาใจ๋ไปผูกในสิ่งเรื่องนั้นน่ะ มันก็บ่มีปัญหา หลับสบายนะ บ่ฮู้ได้ว่าหมานั้นมันเห่าเวลาไหน เมื่อใด แต่ได้ยินอยู่ แต่ว่าบ่สนใจ๋มันน่ะนะ ได้ยิน ได้ยิน บ่ไปยึดมั่นถือมั่นนั่นเอง ปล่อยวาง วางจิตวางใจ๋ได้ถูก นะ คนเฮาเหมือนกั๋น ถูกคนว่าคนด่าเนี่ย นะ ถ้าไปเอามาใส่ใจ๋ตั๋วเก่านะ เอามาไว้ในใจ๋มันก็หนักใจ๋ นะ หนักใจ๋ นะ ทำใจ๋ลำบาก เพราะว่า นะ เอาสิ่งตี้บ่ดีล่ะ สิ่งตี้เป๋นอัปมงคล มาไว้ในใจ๋ เปิดประตู๋ฮับนะ เปิดประตู๋ฮับ เปิดหูฮับนะ เปิดใจ๋ฮับ สิ่งตี้บ่เป๋นมงคล นะ ฉะนั้นในปี๋ใหม่นี่ควรจะเอาสิ่งตี้เป๋นมงคลนะ วจีสุจริตอู้ต่อกั๋น มันจะเกิดสิ่งงาม คุณงามความดีกับชีวิตเฮาได้นะ เอาบ่ต้องไปเปิ้งอย่างอื่นละ เปิ้งธรรมเนี่ย ธัมมังสรณังคัจฉามิเนี่ย คือปฏิบัติ เนี่ย ยึดถือกำสอนของพระพุทธเจ้า นะ ประเสริฐ นะ เกิดประโยชน์แน่นอน ท่านผู้ฟัง เกิดประโยชน์แน่นอน แม้แต่คนอู้อยู่เนี่ยก็ใจ๊หลักธรรมกำสอนของพระเจ้านี่แหละ บางครั้งก็มีคนว่าคนจ่มเหมือนกั๋นเนาะ จ่มเหมือนกั๋น แต่เฮาบ่ไปใส่ใจ๋ นะ ต้องมี ธรรมดานะ มีคนฮักคนจังเนาะ บ่ใจ้พระอรหันต์ แม้แต่พระเจ้าก็ยังมีคนจัง อย่างนางมาคันธียาจังก็ศรัทธา จังแล้วจ้างคนมาด่า เฮาเป๋นใผ บ่ใจ้พระพุทธเจ้า แล้วก็นึกเถิงแบบเนี้ย นึกเถิงพุทธเจ้า นึกเถิงความดี นึกเถิงประวัติของต้านอะ เอามาเป๋นก๋ำลังจิตก๋ำลังใจ๋ อ๋อ คนเฮาเนี่ย นะ มันก็ต้องเป๋นโลกธรรมเนี่ย นะ สรรเสริญนินทาสุขทุกข์ มันก็มีลาภเสื่อมลาภ มียศเสื่อมยศ นะ สรรเสริญสุขทุกข์ เนี่ย นะ สรรเสริญนินทา สรรเสริญนินทา เป๋นโลกธรรม เป๋นธรรมประจ๋ำของโลกเนี่ย เฮาเข้าใจ๋แบบนี้ มันก็วางใจ๋ได้ถูกนะ ศรัทธา นะ ก็บ่มีผลกับกำอู้กำจ๋า แต่คนตี้ยัง อะหยังอะ ยังอยู่ในช่วงศึกษาปฏิบัติ ตี้ยังบ่ได้ป๊นจากปุถุชนเนี่ย มันมีผลต่อกำอู้กำจ๋านี่มาก นะ ต่อกำอู้กำจ๋านี่มากมากเลยนะ โดยเฉพาะวจีทุจริตนะ กำอู้ตี้ ทุแปลว่าชั่วยากนะ กำอู้ตี้ชั่วตี้ยาก กำอู้ตี้ นะ ตี้ นะ ชั่วนะ ตี้บ่ดี กำอู้ตี้บ่ดี เปิ้นว่าทุจริตนะ ทุแปลว่าชั่วยาก ทุจริตนะ ก๋านประพฤตินะ วจีทุจริตนะ กำอู้ตี้ชั่วยาก ทำให้ยาก ทำให้ยุ่งยากนั่นเอง กำอู้ตี้ทำให้ยุ่งยากนะ นะ ทำให้ชั่ว ทำตี้ให้ไม่ดี ให้คนพูดก็ไม่ดีนะ คนตี้ถูกพูดก็จะเป๋นผลหื้อเขามีความบ่ดี ฮู้สึกบ่ดีต่อคนอู้ตวยอะ นะ เนี่ย วจีทุจริต ทุแปลว่าชั่วยากเนี่ยนะ ยากตี้จะเข้ากลุ่มเข้าพวกตวยเนี่ย นะ กำอู้แบบเนี้ยนะ ไปไหนวงแตกนะ ศรัทธา วจีทุจริตตี้ไหนนะ วงแตกตี้นั่นนะ ใผก็บ่อยากอู้ตวย สมาคมตวย เนี่ย มันเป๋นผลนะ นะ ตรงกันข้าม ถ้าวจีสุจริตเนี่ย จะมีคนอู้ตวย เช่น อู้กำม่วนๆ เนี่ย ใผก็อยากอยู่ตวยแล้วมันก็ศรัทธา นะ ถ้าอู้กำหยาบเนี่ยนะ นะ ว่ากระแดก กระแทก กระแดก หยัง กระแทกแดกดันเนาะ กระแทกแดกดัน นะ ว่าเปรียบเปรยในสิ่งตี้ทำหื้อเขาเจ็บใจ๋ นะ ถ้าเขาเจ็บอกเจ็บใจ๋เนี่ย นะ สักกำละ จากมิตรเป๋นศัตรูแน่นอน นะ จากมิตรเป๋นศัตรู เราจะสร้างศัตรูหรือจะสร้างมิตรด้วยกำอู้ของเฮาเนี่ย ก็เลือกเอาได้ ปี๋ใหม่เนี่ย เฮาสามารถทำใหม่ นะ สิ่งอื่นๆ มันเก่าหมดอะ ร่างก๋ายเฮาก็เก่าเหมือนกั๋น ศรัทธา นะ เมียก็คนเก่า ลูกก็คนเก่า บ้านก็หลังเก่า รถก็คันเก่า อะหยังเก่าหมดอะ บ่มีอะหยังใหม่ นอกจากก๋านกระทำของเฮา กำอู้เนี่ยแหละ นะ เฮาสามารถสร้างขึ้นใหม่ได้ โดยตี้บ่ต้องเสี้ยงสตางค์สักบาท ศรัทธา นะ โดยตี้บ่ต้องเสี้ยงสตางค์สักบาท ด้วยดำเนินต๋ามหลักธรรมกำสอนของพระพุทธเจ้า โดยตี้เฮาหื้ออยู่กับกุศล นะ กุศลกรรมบถ 10 ประก๋าน นะ กุศลกรรมบถ 343 เนี่ย ศรัทธา เดี๋ยวจะจ๋ำไปซื้อหวยเนาะ นะ ศรัทธา 343 เนี่ย เดี๋ยวจะ เพราะว่าหวยนี่มันเป๋นย่อมาจากอะหยัง หอ นะ วอย นะ หอ วอย หอ ก็มาจากหายนะ นะ วอแหวนมาจากวอดวาย นะ ยอยักษ์มาจากย่อยยับ นะ รวมกั๋นแล้วก็เป๋นอะหยังนะ นะ นะ ย่อยยับฉิบหาย นะ เพราะว่ามันเป๋นอบายมุข นะ เป๋นอบายมุข แต่ก็มันเป๋นความหวังเนาะ ศรัทธาบางคนนะ ความหวังเล็กๆ น้อยๆ นะ บางครั้งอาจจะ นะ ดวงดี โชคดีพ่องปี๋ใหม่เนาะ บางคนก็ นะ หาเลขดีเลขหยังละ นะ เอาเลขเนี่ย ญาติโยม 343 เนี่ยนะ 343 เนี่ย แน่นอน ได้ดี นะ ดีมีความสุข ชีวิตเขามีความสุขแน่นอน นะ รับประกันได้ พระพุทธเจ้ารับประกัน บ่ใจ้อาตมารับประกันนะ ศรัทธา เพราะว่าเป๋นกำสอนพุทธเจ้า หื้อเจริญในกุศลธรรม ยังกุศลธรรม นะ ยังกุศลให้ถึงพร้อมน่ะ นะ ตี้พุทธเจ้าตรัสหลักการในวันโอวาทปาติโมกข์มันมีสามอย่างอะนะ สัพพปาปัสสะอะกะระณัง กุสลสูเนี่ย กุสลสู กุศลให้ถึงพร้อมเนี่ย กุสลสูปสัมปทา ยังกุศลให้ถึงพร้อม นะ ก็คือทำกุศลให้ถึง ให้ครบทั้ง 10 อย่างเนี่ย นะ รับประกันมีความสุขแน่นอน ทุกคนเกิดมาต้องก๋านความสุขแม่นก่อศรัทธา นะ ความสุขตี้บ่ได้ซื้อหานี่น่ะ คือทำเอา ใผทำก็หื้อเฮาทำนั่นแหละ นะ เว้นจากก๋านฆ่า เว้นจากก๋านลัก นะ เว้นจากก๋านประพฤติผิดเรื่องชู้สาว เนี่ย เว้นจากกำอู้ตี้มันจุหลอกลวง เว้นจากกำอู้ตี้มันอู้หื้อคนเบียดเบียน นะ แตกแยกแตกสามัคคีกั๋น ผิดหัวกั๋น นะ เว้นจากกำอู้ตี้มัน นะ กำหยาบ นะ ตี้มันว่าร้าย ว่าหื้อกั๋น นะ ว่าหื้อกั๋นในตางบ่ดี ใส่ร้ายป้ายสีกั๋นหมู่เนี่ย เว้นจากกำอู้เหล่านี้ นะ เว้นจากกำอู้ตี้สัมผัปปลาปะ ก็คือเพ้อเจ้อ นะ เพ้อเจ้อ นะ เพ้อเจ้อ อู้ไปเรื่อย นะ อู้บ่มีประโยชน์ นะ อู้บ่มีประโยชน์เนี่ย เว้นจากกำอู้เหล่านี้ มันจะเป๋นเหตุทำหื้อชีวิตของเฮาดีขึ้นแน่นอนในปี๋ใหม่ นะ ปี๋ใหม่เรื่อยๆ นะ วันใหม่ นะ บ่ต้องรอปี๋ใหม่ก็ได้ วันพูกเนี่ย ลองถามตั๋วเฮานะ เฮาใจ๊ชีวิตแบบปฏิบัติต๋าม 3-4-3 หรือยัง นะ สี่ วจีสุจริตสี่ มโนสุจริตสาม ข้อสามสุดท้ายเนี่ยนะ สุจริตสาม นะ ว่ามโนสุจริตสาม นะ สุจริตคือ นะ บ่โลภ นะ บ่โลภ นะ ปี๋ใหม่นี้เฮาจะบ่โลภ บ่เอาหันแก่ตั๋ว มีหยังก็แบ่งปัน นะ มีข้าวของก็ปันกั๋นใจ๊ ปันกั๋นกิ๋น นะ มีข้าวมีน้ำ นะ คนสังคมแต่ก่อนเนาะ เปิ้นปันกิ๋นเนาะ เปิ้นปันกั๋นกิ๋นเนาะ แบ่งกั๋นกิ๋น นะ มีหยัง พริกมีบ้านเหนือ เกลือมีบ้านใต้นะ เปิ้นก็ฮู้จักแบ่งกั๋นนะ นะ เป๋นธรรมะตี้เอื้ออาทร นะ ตี้บ่งบอกเถิงบ่หันแก่ตั๋ว บางคนรวยแล้ว บ่กิ๋นบ่ตาน บ่แบ่ง นะ บ่แบ่งเนี่ย ถือว่าใจ๊ชีวิตตี้บ่ถูกต้อง นะ บ่ถูกต้อง ต้องบริหารทรัพย์หื้อถูกต้อง หื้อเป๋น นะ มีทรัพย์แล้ว แต่บางคนอาจจะแย้งว่า โอ้ มันบ่มีนะกะ นะ ตึงวันนี้หาเจ๊ากิ๋นวันพูก บ่ใจ้กิ๋นค่ำวันนี้ นะ หาวันนี้กิ๋นวันพูกนะ ตุ๊ลุงเนี่ย นะ หาวันนี้กิ๋นวันพูก โอ้ แย่แล้วนะ ลักษณะนั้นนะ เป๋นชีวิตตี้ปุ๊ดตื่นน่ะนะ ใจ๊ชีวิตตี้ปุ๊ดตื่น รายรับน้อยกว่ารายจ่าย นะ ส่วนนักก็มีในแบบนั้นเนาะ แสดงว่าเฮาบริหารเงินตี้บริหารรายได้เฮามาเนี่ย มันบ่ปอกับรายจ่ายไป เฮากิ๋นเกินอะ เฮาใจ๊เกิน นะ ต้องตั้งหลักใหม่ พยายามอดทนเอา สิ่งตี้เฮาเกยกิ๋นดีๆ มานะ ก็ลดจ๋ำนวนมาเปื้อเฮาบ่หื้อเป๋นหนี้เป๋นสินน่ะ บางคนมันกิ๋นจ๋นเป๋นหนี้เป๋นสินนะ กิ๋น นะ กิ๋นเอาเงินอนาคตอะนะ บางคนเงินเบี้ยยังชีพของคนผู้สูงอายุเนี่ย ยังไปขายเขียวก็มี บางเนี่ยนะ แสดงว่า ชีวิตนี้มันติดลบอะนะ ติดลบนะ ติดลบ คือกิ๋นเงินอนาคต เป๋นหนี้อยู่นะ แสดงว่าบ่ได้เตรียมไว้ช่วงตี้เป๋นหนุ่มเป๋นสาวตี้ก่ำลังทำก๋านทำงานเนี่ย เก็บส่วนนึ่งไว้ไง เผื่ออนาคตอะ แต่นี้บางคนมีความเจื้อว่า เอ้อ ต๋ายไปบ่ได้สักบาทน่ะ เอาไว้หยัง อันกึ๊ดแบบนี้ก็มีนะ ต้องเอาไว้นะ ศรัทธา เปิ้นได้สอนวิธีแบ่งทรัพย์ไว้แล้วเหรอนะ ส่วนนึ่งเอาเก็บไว้เพื่อเจ็บเป๋นเอ็นอุ่น เพื่อยามขัดสน หรือว่ามีเหตุหยังต้องใจ๊นะ เก็บไว้นะ บ่ใจ้ว่าใจ๊หมดนะ เออ บ่ใจ้หมด แต่อย่าหื้อมันเหลือนักเกิน ถ้าเหลือนักเกินนี่แสดงว่าขี้จิ๊ บ่แบ่งบ่ปั๋นนะ เอาไว้กิ๋นคนเดียว บ่เจือจานคนอื่น บ่เอื้อเฟื้อคนอื่นนะ แม้แต่ลูกแต่เต้ายังจิ๊ต้องหวง บ่แบ่ง บางคนมีนามีไฮ่ มีทรัพย์สมบัติก็บ่แบ่งบ่ปั๋นหื้อลูกเต้าก็มีเหรอ เป๋นคนตี้โลภไว้ตั๋วเก่านะ เลยบางครั้งได้ละโลกไปแล้ว ต๋ายละทรัพย์สมบัติกับลูกมาลู่กั๋นก็มีเหรอ บางคนน่ะนะ ฉะนั้นควรบริหาร ถ้าใผมีนักๆ หลายๆ ก็บ่ฮู้จะเอาไปไหน เอามาเนี่ย เอามาเพ่ ญาติโยมมาแป๋งอนุสรณ์แห่งความดีเนี่ย สร้างโฮงยาก้านะ ไปสร้างวิหารเจดีย์ ไปสร้างศาลาปฏิบัติธรรมเนี่ยเนาะ ไปสนับสนุนคนปฏิบัติธรรมเนี่ย ลักษณะนี้ดี ได้เงินจะได้ประโยชน์นะ อย่าไปโลภไว้ใจ๊ปรโลกเลยนะ เพราะว่าตี้เข้าใจ๋ว่า จาติหน้าน่ะ ต๋ายแล้วบ่ได้เอาไปสักบาทนั่นน่ะ มันก็บ่ได้เอาไปแต๊หรอก จะต้องเอาสิ่งตี้มีอยู่เนี่ย บริหารหื้อมันถูกสัดถูกส่วนเนาะ ถูกสัดถูกส่วน คือบ่โลภ ตี้สำคัญคนนึ่งมีแล้วยังบ่ปอนะ ยังไปใค่ได้ของคนอื่นเนี่ย อันไปใค่ได้ของคนอื่นเนี่ย คือโลภนะ บางคนทำแล้ว มีรวย มีเงินมีทองเป๋นหมื่นล้าน แต่บ่ได้ไปลักขโมยใผ ถือว่าบ่เป๋นโลภนะญาติโยม แต่คนสมัยก่อนนะ เปิ้นแป๋งอันนั้นเหรอ เปิ้นแป๋งโฮงตานเหรอ อย่างเศรษฐีสมัยพุทธกาลน่ะ เปิ้นรวยแล้วเปิ้นแป๋งโฮงตาน เปิ้นสละทรัพย์ตี้เปิ้นมีนักมีหลายเกินเท่านั้นนะ ไปบริจาคนั่นบริจาคนี้ เศรษฐีหลายๆ คนก็ในปัจจุบันนี้ก็เอาแบบอย่างเศรษฐีในแต่ก่อนเนี่ย คำว่าเศรษฐีเนี่ยเนาะ คนประเสริฐนะ ศรัทธา คนตี้มีใจ๋ประเสริฐนะ คนตี้มีใจ๋ดีงามนะ คนตี้มีใจ๋ประเสริฐเลิศเลอดีเนี่ยนะ เปิ้นจะเอื้อเฟื้อ เปิ้นจะแบ่งปั๋นนะ ทรัพย์สมบัติเงินทองตี้เปิ้นมีนะ เปิ้นบ่โลภ แต่บางคนเข้าใจ๋ว่าคนมีเงินเนี่ยเป๋นคนขี้โลภนะ เข้าใจ๋ผิดนะ เข้าใจ๋ผิด คนตี้โลภก็คือคนมีอยู่แล้ว แต่ว่าใค่ไปได้เอาของเปิ้นมาเป๋นของตั๋วเก่าเนี่ย ขี้โลภนะ ขี้โลภนะ เช่น บ่ฮู้สติปัญญาตั๋วเก่า บ่ฮู้ความสามารถของตั๋วเก่า แล้วอยากจะได้เงินเดือนนักๆ เหมือนกับคนตี้เขามีสติปัญญา ตี้ทำมาหาด้วยลำแข้งของตั๋วเก่า ด้วยสติปัญญาของตั๋วเก่าเนี่ย ไปเอาตั๋วเก่าไปเปรียบเทียบแล้วอยากจะได้นักๆ เหมือนเปิ้นเนี่ย ลักษณะนี้คือโลภนะ โลภะนะ ก็คืออทินนาทานเนี่ยนะ เป๋นตั๋วนึ่งตี้บ่งบอกว่าคนไหนโลภบ่โลภนะ เอาของตั๋วเก่านะ เอาเงินคนอื่นมาเป๋นของตั๋วเก่า เอาทรัพย์สมบัติของอื่นๆ มาเป๋นของตั๋วเก่าเนี่ย คือขี้โลภนะ ถ้าคนทำมาหากิ๋นด้วยสัมมาชีพแล้วมันรวยเป๋นหมื่นๆ ล้านเนี่ย แล้วเอาเงินหมื่นล้านเนี่ยมาเจือจาน มาทำคุณประโยชน์หื้อสาธารณะทั่วไปเนี่ย คนนี้ชื่อว่าบ่โลภนะ ถึงจะมีเงินหมื่นล้านก็ต๋ามนะ แต่คนตี้บ่มีสตางค์นะ มีสัก 100 200 มีสัก 10,000 20,000 แต่ขี้โลภใค่ได้เอาของคนอื่นเนี่ย ถือว่าโลภ คนนั้นโลภนะ โลภ ใช้คำว่าโลภะเลยนะ อันนี้ต้องยกเว้นในปี๋ใหม่นี้ ใผมีใจ๋ตี้บ่แบ่งปั๋นนะ บ่แบ่งปั๋นคนอื่นนะ หลักการในตางพุทธศาสนามีในพุทธ มีในหลักธรรมคำสอนละนะ สอนกับตุ๊เจ้านะ แม้แต่ก๋านคบก๋านฉันเนี่ย ฉันคนเดียวไม่เป็นสุขนะ เนกาสี ลภตีสุข ลภตีสุขังนะ ฉันคนเดียวนะ จะมีครูบาอาจ๋ารย์สมัยปัจจุบันเนี่ย มีหลายรูป เจ้นอาจ๋ารย์พระครูประภัชชัยคุณเนี่ย เปิ้น เวลาไปฉันตวยเปิ้นเนี่ย เปิ้นยังเอาอันนั้นมานี่มา ตักอันนี้อันนี้มาหื้อน่ะ เปิ้นลักษณะตี้เปิ้นตนเมตตาเนาะ เปิ้นฮู้จักแบ่งปันนะ แบ่งปันลาภสักการะหื้อกับพระสงฆ์รูปอื่นๆ เนี่ย ซึ่งเป๋นลักษณะตี้คนนะ ตี้มีจิตบ่โลภนะ บ่โลภบ่หลงนะ อันข้อต่อมานะ ข้อต่อมาคือบ่โกรธ บ่ขี้โขดนะ บ่ขี้โขด ความโขดนี่มันบังคับบ่ได้นะ มันเกิดขึ้นกับทุกคนนะ ทุกคนมีโทสะเป๋นพื้นอยู่แล้ว เป๋นโลภะเป๋นพื้นอยู่แล้วล่ะนะ ทุกคนนะ ทุกคนเลยนะ มีกั๋นหมด แต่ว่ามันจะมีนักมีน้อยก็แล้วแต่นะ ก็แล้วแต่บุคคลนะ แล้วแต่บุคคลจะสั่งสมมานะ โลภะ โทสะเนี่ย มีกั๋นทุกคนแหละ แต่มีนักมีน้อยเนาะ นะ โดยเฉพาะโทสะ โทสะคือขี้โขดขี้มิ่งนะ ปี๋ใหม่นี้ก็ลดดีกรี ลดระดับความโขดลงนะ ด้วยมาแผ่เมตตานะ ก๋านแผ่เมตตา เพราะโขดเนี่ยเป๋นต้นเหตุทำหื้อเกิดความหายนะหลายๆ อย่าง เนี่ย เถิงกับฆ่ากั๋นก็ได้ เพราะโขดเนาะ แม้แต่สิ่งเล็กๆ น้อยๆ ก็โขดกั๋นนะ เรื่องเล็กๆ น้อยๆ เรื่องอู้จ๋าหยอกกั๋นก็โขดกั๋นก็มีบางคนนะ อู้จ๋า บางครั้งคนอู้เนี่ย อาจจะบ่เข้าใจ๋ บ่ฮู้ใจ๋ของคนตี้ถูกอู้นั้นด้วย ก็เลยไปอู้ทำหื้อคนนั้นโขดนะ เลยทำหื้อเกิดก๋านทะเลาะวิวาท เกยเป๋นมิตรตี้ดี มีความเอื้อเฟื้อเผื่อแผ่กั๋น เอาไปมาเป๋นคน เป๋นศัตรู๋กั๋นก็มี เพราะมาจากกำอู้อย่างวจีทุจริตอย่างตี้กล่าวมา แล้วก็ทำหื้อเกิดคนตี้เกิดบันดาลโทสะนะ บันดาลโทสะคือความบ่ปอใจ๋ เมื่อบ่ปอใจ๋ก็เกิดโขดขึ้นมานะ โขดขึ้นมาเนื่องจะหาวิธีคืน ชำระความโขดนั่นนะ อันจริงชำระความโขดนี่เป๋นกำตี้ดีนะ ชำระคือทำล้างความโกรธ หื้อความโกรธมันหมดนะ บางคนว่าชำระความแค้นก็เป๋นดี แต่ว่าไปตี๋ความหมายว่าชำระต้องเอาคืนนะ ต้องไปโขดตอบ ต้องไปฆ่าตอบนะ ต้องไปทำร้ายตอบ นี่เป๋นต้นนะ ทำหื้อเกิดปัญหา เกิดคดีต่างๆ เกิดความตุ๊กข์สะปะอย่าง โดยมาเพราะความโขดนะ โทสะนะ โทสะเป๋นเหตุนะ แม้ ถ้าคนได้เกิดบันดาลโทสะมาแล้วเนี่ย มันบังต๋าเนาะ สามารถทำได้ทุกอย่างทุกประการนะ ทุกอย่างทุกประการ อันนี้เป๋นปี๋ใหม่นี้ขอฝากศรัทธาไว้นะ ต้านผู้ฟังไว้ว่า หื้อลดความโขดนะ มาเป๋นเมตต๋าแทนนะ ข้อสุดท้ายคือนะ โมหะนะ ลดโมหะนะ ลดโมหะ หื้อเป๋นอโมหะ บ่หลงนะ โดยเฉพาะบ่หลงเข้าใจ๋ผิดในธรรมคำสอนของพระพุทธเจ้านะ พระพุทธเจ้าสอนว่านะ สอนว่าทำดีดีนะ ทำชั่วชั่วนะ สอนว่าอนิจจังทุกขังอนัตตาหมู่เนี่ยนะ ต้องทำความเข้าใจ๋ในหลักธรรมคำสอนพระเจ้าตี้สอน สอนนะ หื้อฮู้จักตุ๊กข์ ฮู้จักเหตุแห่งตุ๊กข์ สอนฮู้ว่าอันสภาพตี้ดับตุ๊กข์ และสอนวิธีดับตุ๊กข์ คำสอนของพระเจ้าเหล่านี้นะ หื้อเข้าใจ๋หื้อถูกต้อง หื้อเข้าใจ๋คำสอนของพระเจ้าหื้อถูกต้อง โดยเฉพาะอริยสัจสี่ เป๋นสิ่งสำคัญตี้จะทำหื้อเฮาเข้าใจ๋ความมีความเห็นตี้ถูกต้อง บ่หลง บ่หลงคำสอน บ่หลงกึ๊ดผิด บ่หลงทำผิด บ่หลงอู้ผิดนะ โดยเฉพาะบ่หลงทำผิดอกุศลกรรม ทั้ง 10 ประก๋านตี้กล่าวมา ก็จื้อว่าใช้ชีวิตอย่างดีงามในปี๋ใหม่พุทธศักราช2568 ตี้จะเถิงนี้ ก็ขอฝากธรรมะสองข้อนะ สองประก๋าน อย่างแรกนะ เตรียมรับนะ วางใจ๋หื้อถูกต้องในปี๋ใหม่ สิ่งตี้เกิดขึ้นก็หื้อมันเกิด เฮาจะได้ฮู้ความจริงนะ บ่ต้องไปยึดมั่นถือมั่น ข้อตี้สองนี้หื้อยึดหลักกุศลธรรมเป๋นหลักในก๋านประพฤติปฏิบัติกุศลธรรม กุศลกรรม 10 ประก๋าน วันนี้ก็ฝากธรรมะไว้สองประก๋าน หื้อกับศรัทธาญาติโยมนำไปใช้ปี๋ใหม่เพื่อเกิดความสุขความเจริญนะ สำหรับวันนี้เวลาหมด หมดเวลา ขอนำรายก๋านจากต้านผู้ฟังไปก่อน พุธหน้าปะกั๋นใหม่ปี๋หน้าเนาะ ปี๋หน้า ปี๋ 68 มาปะกั๋น วันนี้ขอเจริญพร ครับ กราบไหว้สาครับ หนุ่มผาจ้อ คนรูปหล่อตวย ครับ แล้วก็วันนี้ขอเจริญปอนคณะศรัทธาญาติโยม ศรัทธาสาธุชนคนดีเฮา วันนี้